މިއަދަކީ 4 މާޗް 1943، ބުރާސްފަތި. މިއަކީ ދިވެހި ވެރިކަން ތަޖުރިބާކުރި އެންމެ ބޮޑު ދަތުރު. މާލޭގަ ހުރި ކޮންމެ ފިރިހެނަކަށް ފަސް ފިރިހެނުން މިދަތުރުގަ މާލެ އައިސްފާވޭ. އުތުރުން މިއަންނަނީ ދުވަހަކުވެސް މާލެ ނާންނަ ފަދަ ގިނަގުނަވެގެންވާ އޮޑިތަކާ ބައްތެލިތަކާ ދޯނިތަކެއް. ކަލޭމެން އަހަނީ ބޮޑުދަތުރެއް ދިޔަ ވާހަކަ. ބޮޑުދަތުރު އައީ ސުލްހަވެރިކަމާއެކު ޤައުމު ހަމަމަގަށް އަޅުވަން. ހަނޑިމާ ފެށިގެން ދޯނި އަޅަމުން ގޮސް އީދު މިސްކިތާ ހިސާބަށް. ބޮޑުދަތުރުގެ ޚިޔާލަކީ މާލޭގެ ސިޔާސީ ބޭފުޅުންގެ ޚިޔާލެއްކަމަށް ވިދާޅުވުމަކީ ހަގީގަތުގަ މުޙައްމަދު އަމީން ދީދީގެ ސަރުކާރުން އުފަން ކުރެއްވި ކޮންސްޕިރަސީއެއް. އެބައިމީހުންގެ އިންތިޒާމާ ރޭވުން ހުރިލެއް މޮޅުކަމުން އަޖައިބުވާން ޖެހުނެ. މާދަން ރަނގަޅަށް ކާހަދައިގެން ބަނޑުބޮޑުކޮށްގެން ތިބޭތި. ނޭތަމެ ހިތުލާ ކަމެއް އޮވެގެން ވޭތޯ ރުފުޅެއް އަމުރުވާމޭ ދޭތޯ މިގޮތަށް ހަދާ. މިދަތުރުގަ ބައިވެރިވި އުޅަނދުގެ އަދަދަކީ 552. މީހުންގެ އަދަދަކީ 7452. އަމަންއާންމުގެ ތަހުގީގު ރިޕޯޓުގަ އޮތީ 7452 މީހުން ކަމަށް. އެހެން ނަމަވެސް، ސަރުކާރުގެ ހަބަރާ ހަނގުރާމައިގެ ވިލާގަނޑެއްގެ ދަށުގަ މުޙައްމަދު އަމީން ދީދީ ލިޔުއްވަނީ 9452 ކަމަށް. އަބްދުއްސައްތާރު މޫސާ ދީދީގެ ކާފާފުޅު ހެންވޭރުގޭ މުޙައްމަދު އަބްދުއްސަމަދު ދީދީ އޭނާގެ ނޯޓުފޮތުގަ ނޯޓް ކުރައްވާފާ ވަނީ އެކު ޖުމްލަ 12,000 ވަރުވެސް ވާނޭ ކަމަށް ބުނެވޭ ކަމަށް. މިހާރު އަޅުގަނޑު ހުރީ ނައިފަރުގަ ހުރިއިރުގަ އެ ދަތުރު އަންނަ ވާހަކަ ކިޔައިގެން އެހެރީ އަންނަނީ އޮޑިތަކޭ ބުނީމަ އަޅުގަނޑު ދިޔައިން ބަލަން އަތިރިއަށް. ދިޔައިރުގަ ލޮލަށް އުތުރުން ފެންނަ ހިސާބުން ފެށިގެން ދެކުނަށް ލޮލަށް ނިމޭ ހިސާބުން ހަމަ އެއްވެސް އޮޑިއެއްގެ ހުރަހެއް ނެތް. އެއްފޭލިހެން މިހެން ހުދު ފޭޖެއް ދަމާލިހެން ހީވަނީ. އެ އޮޑިފަހަރު ދިޔަ. ބޮޑު ނާކޮޅުގެ ކުނބަށް އެރި މީހުންނާ މެންދުރު ނަމާދަށް ގޮވަން މުންނާރަށް އެރި މުންނާރު ކަލޭގެޔާ ހަމަ މުޅިން އެއްބަހެއް. ދެބަނޑޮސް ދޭތެރެއިން ވަނުމަށް އުތުރުން އެ އަންނަނީ ދުވަހަކުވެސް މާލެ ނާންނަ ފަދަ ގިނަގުނަވެގެންވާ އޮޑިތަކާ ބައްތެލިތަކާ ދޯނިތަކެއް. މި ދަތުރު ކުރެވުނުއިރު ދިވެހިރާއްޖޭގެ އެންމެ ފަހުން ބޯހިމަނާފަ ވަނީ 1931ގަ. 1931ގެ ބޯހިމެނުމުގަ ވާ ގޮތުގަ ތިލަދުންމަތީގަ ތިބި 15 އަހަރާ 59 އަހަރާ ދެމެދުގެ ފިރިހެނުންގެ އަދަދަކީ 4473. މިއީ ދިއްދޫގަ ތިބި 434 މީހުންނާވެސް އެކު. އޭރުވެސް އަދި އަބަދުވެސް ދިވެހިރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑީ ތިލަދުންމަތީގަ. ބޯހިމެނިއިރު މާލޭގަ ތިބި ތިލަދުންމަތީގެ 132 ފިރިހެނުން މީގެ ތެރޭގަ ނުހިމެނޭ. ތިލަދުންމައްޗާ މިލަދުންމަޑުލާ، މާޅޮސްމަޑުލާ، ފާދިއްޕޮޅާ، ކާށިދޫގަ ތިބި މި އުމުރުފުރާގެ ފިރިހެނުންގެ ޖުމްލައަކީ 12,201. މި އުމުރުފުރާގެ މާލޭގެ އަސްލު ޖުމްލައަކީ ގާތްގަނޑަކަށް 1533 ފިރިހެނުން. މި ދަތުރުގަ ބައިވެރިވި ރަށްތަކުގެ 15 އަހަރާ 59 އަހަރާ ދެމެދުގެ ފިރިހެނުން ކުރެ 63.33% މީހުން މި ދަތުރުގަ މާލެ އައިސްފާވޭ. މީގެ މާނަޔަކީ މާލޭގަ ހުރި މި އުމުރުފުރާގެ ކޮންމެ ފިރިހެނަކަށް ފަސް ފިރިހެނުން މި ދަތުރުގަ މާލެ އައިސްފާވޭ. އަދި މުޅި ރާއްޖޭގަ ހުރި މަސްދޯނި، މަސް އޮޑި، ބަނޑު އޮޑި، ބައްތެލި، ދަންގީ، ބަނގަލާ، ނާ، މޮޓަރުބޯޓުގެ ޖުމްލައަކީ 2482. މީގެ ތެރެއިން 332 އުޅަނދާއެކު އެންމެ ގިނަ އުޅަނދު ހުރީ ތިލަދުންމަތީގަ. ތިލަދުންމައްޗާއެކު ބައިވެރިވި ރަށްތަކުގަ ޖުމްލަ 1147 އުޅަނދު ހުރި. މީގެ ތެރެއިން 48% އުޅަނދު މި ދަތުރުގަ މާލެ އައިސްފަވޭ. މީގެ ކުރިން ވިޔަސް، މީގެ ފަހުން ވިޔަސް، ދުވަހަކުވެސް، ރާއްޖޭގެ ބޭރުން ވިޔަސް، ރާއްޖޭގެ އެތެރެއިން ވިޔަސް، މިހާ ގިނަ މީހުންނާ އުޅަނދު މާލެ އާ ދަތުރެއް ނުވޭ. ނޭތަމެ ހިތުލާ ކަމެއް އޮވެގެން ވޭތޯ. ހައިހޫނުކަމާއި ކެކުޅުން، ހިތްވަރާ ކެރުން، ހީލަތާ މަކަރު، ޚިޔާނަތާ އަނިޔާ، ޤައުމީ މަސްލަހަތާ ފަޚްރާ ޝަރަފް. އެތައް ހާސް ބަޔަކު އެތައް ސަތޭކަ އުޅަނދެއްގަ އެތައް މޭލެއް ކަޑަތުކޮށް. މިދަތުރުގެ މަގްސަދަކީ ހަގީގަތުގަ އުތުރުގެ ރައްޔިތުން ބޭނުންވާ ގޮތްތަކެއް ދިވެހި ސަރުކާރަށް ހުށަހެޅުން. އެއީ ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ ހައިހޫނުކަމާ ދަތި ހާލުން އަރައިގަތުމަށްޓަކާ ރައްޔިތުންނަށް ފެންނަ ފިޔަވަޅުތަކެއް އެޅުވުން. އަދި ސަރުކާރުގެ އިސްރާފާ ސަރުކާރުގެ ނުހަމަ ގޮތްތަކެއް ހުއްޓުވުން. ދިވެހި ވެރިކަން ހަމަމަގަށް އެޅުވުން. ދިވެހި ވެރިކަން ހަމަމަގަށް އެޅުވުމަށްޓަކާ ސަރުކާރުގެ ވެރިން ބަދަލުކުރުން. މި ފުރުސަތުގަ ފާހަގަކޮށްލަންޖެހޭ މި ދަތުރަށް ވާގިވެރިވި މާލޭގެ ސިޔާސީ އިދިކޮޅު ފަރާތްތަކުގެ މަގްސަދު. އެއީ ހަމަ މިއަދުވެސް އެކަން ހިނގާ ގޮތް. އެބޭފުޅުންގެ މިސް މަޤްޞަދަކީ، އެބޭފުޅުންނަށް ވެރިކަމަށް އާދެވޭނެ މަގެއް ހޯދުން. ރައްޔިތުންގެ ދަތިތައް ހައްލުކުރަން ނޫނީ، ތަރައްގީއާ ކުރިއެރުމަށް ރައްޔިތުން ކުރާ ކޮންމެ ކަމެއްގަ ސިޔާސީ ފަރާތްތަކުގެ މަޤްޞަދަކަށް ވެފާ އޮންނަނީ، އެކަމަކުން ސިޔާސީ މަންފާއެއް ހޯދުން. އެއްވެސް ހާލެއްގަ މި ދަތުރަށް މަޝްވަރާޔާ ހިޔާލުދީ، ވާގިދިން މާލޭގެ އިދިކޮޅު ސިޔާސީ ފަރާތްތަކުން ގަސްތުކުރި މަޤްޞަދެއް ނޫން. ސިންޖާލު ބަނީ މާރިއްސަރާ ނަގާފާ. ފިއްފިތަން ނެރެގެން ކޮށާ އިއްސެޅިއޭ ދޮރުތައް ދާމާ. ސިއްސުމެއް ނެތީ މިކަމުގައްޔޭ ވިސްނާ ލާފަ ކަމުގައްޔޭ. ބޮޑުދަތުރުގެ މަޤްޞަދަކީ އެ ދަތުރުގެ ޚިޔާލު އުފަންކޮށް، އެ ދަތުރު އިންތިޒާމްކޮށް، އެ ދަތުރު ރާވާ ހިންގި އުތުރުގެ ރައްޔިތުން ގަސްތުކުރި މަޤްޞަދު. ފުރެއްދިޔަ ގޮސް އަންނަ ބޮޑުއޮޑި ލަފާތަނަށް ރަށުގެ ކުދިބޮޑު އެންމެން ވަނީ ޖަމާވެފަ. މީހުން ތިބީ ކޯރު ކަނޑާލި ފަސްގަނޑުމަތީ. ކޯރު ކަނޑާލި ތަނުން ބޮޑުއޮޑި ވަދެގެން ދާއިރު، ބޮޑުއޮޑީގެ ފަޑީގާ ޖަހާފާ ހުރި މުށީގެ ތަވަޔާ، ތާހާ، ބަނޑިޔަލާ، ރުބާފަދަ ކަންވާރުތަކުގަ ކުޅިބަލާން ގޮސް ތިބި ކުޑަކުދިން އަތްލާވެސް ހަދަމުންދޭ. ދިވެހި ތާރީޚުން ފެންނަން އޮތް ގޮތުގަ ތިލަދުންމައްޗަކީ ޒަމާނުއްސުރެ އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން، އަޚްލާގާ ތަރުބިއްޔަތުގެ ގޮތުން ދިވެހިރާއްޖޭގެ އެއްވަނަ އަތޮޅު. 19 ވަނަ ޤަރުނު ދެބައިވިތަނާ ދިވެހިރާއްޖޭގެ ސިޔާސީ ކަނޑުގަ އިސްދޮށި އަޅަނީ އެއްބައިފަހަރު އަތިރީގެ، އަނެއްބައިފަހަރު ކަކާގެ. ދައުލަތަށް އެންމެ ބޮޑު އާމްދަނީއެއް ވާރު ގޮތުގަ އަބަދުވެސް ދައްކާ ތިލަދުންމަތީ ވާރާ ހަވާލުވެގެން ތިބީ އަތިރީގޭ ބޭފުޅުން. ތިލަދުންމަތީގެ ވާރު އަތިރީގެއަށް އޮންނަ ވާހަކަ. މި ވާހަކަ ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭގަ މާނަކުރެވެނީ ރަނގަޅަކަށް ނޫން. މި ވާހަކަ އަޅުގަނޑުމެން ތެރޭގަ އާއްމު ގޮތެއްގަ މާނަކުރެވޭ ގޮތަކީ ތިލަދުންމަތީ ވާރުގެ މިލްކުވެރި ފަރާތަކީ އަތިރީގޭ ކަމަށް. އެހެނަސް މީގެ ރަނގަޅު މަފްހޫމަކީ ތިލަދުންމަތީން ވާރު ނެގުމުގެ މަސްއޫލިއްޔަތު އަތިރީގެއަށް އޮންނަކަން. މި މަސްއޫލިއްޔަތު ހަވާލުކުރެވެނީ ވާރުފަތްކޮޅަކުން. ތިލަދުންމަތީން ނެގޭ ވާރު ދައްކަން ޖެހެނީ ބޮޑުބަނޑޭރިގެއަށް. ވާރުގެ މިލްކުވެރި ފަރާތަކީ ދިވެހި ދައުލަތް. ފިތުނާގެ ބޮޑުހު ދިވެހި ތާރީޚުގަ ޖެހިވިއްޖެ. އަދި އިނގިރޭސި ދައުލަތުގެ ހިމާޔަތުގެ ދަށަށް ދިވެހިރާއްޖެ ހިނގައްޖެ. ނޫރައްދީން ރަދުންގެ ހަވަނަ އަހަރު ރަޖަބު މަސް ކުރިމަތިކޮށް، އިބްރާހީމް ދޮށިމޭނާ ކިލެގެފާނަށް ތިލަދުންމަތީ ވާރުގެ ފަތްކޮޅު ދެއްވާފިޔޭ. އަންދުވަހު އާދައިން ވާރު ދުރޯޔަށް ނަގާ އެންމެ ތަކެތި އަތިރީގެއިން ފޮނުއްވި މީހަކަށް ދައްކާދީފާތި. ތާރީޚު 12 ރަޖަބު 1306. 14 މާޗް 1889ގަ ތިލަދުންމަތީ ވާރު އިބްރާހީމް ދޮށިމޭނާ ކިލެގެފާނާ ހަވާލު ކުރެވިއްޖެ. 1864 ވަނަ އަހަރާ 1865 ވަނަ އަހަރު ތިލަދުންމަތީގެ ވާރު ހިސާބު ވިޔަކޮށް ޚަލާސް ކުރުމުން އަރާ އޮތް ބޮލިކޮއްޓޭގެ އަދަދަކީ 5904. އެއީ 70 މިލިއަން 845,000 ބޮލިފުށް. ކަތިވެސް ނުލެވޭ ވަރެއްހޭ ދަތިތައް ދުނިޔެ ލިބި. ޙާޖީ ޢިމާދުއްދީން ރަދުންގެ ފާތުރާ ދަށަށް ތިލަދުންމަތީ މީހުން ވާރުގެ މައްސަލާގަ އަތުވެއްޖެ. މިމީހުން އައީ ވާރުން އެކަށީގެންވާ މިންވަރެއް ކުޑަކޮށްދެއްވުމަށް އެދިގެން. އަދި ރައްޔިތުން އެދުނު ގޮތަށް ވާރުން ލުއިކޮށްދެއްވައިފި. މިގޮތަށް އަންނަ އައުމަކީ މާ އިހުޒަމާނުއްސުރެ މި ރާއްޖޭގަ އޮންނަ ސަގާފަތެއް. ތިލަދުންމަތީ މީހުން މިގޮތަށް އައުމަކީ އަދި މާ އާއްމު ކަމެއް. ޝަމްސުއްދީން ރަދުންގެ 25 ވަނަ އަހަރު ބައެއް ރަށްރަށުގެ ބައި މަދުވެ، ވާރުދުރޯ ދިނުމަށް ނުކުޅަދާނަވެފާ ވާތީ، އެރަށްރަށުގެ ރައްޔިތުންގެ ބޮލަށް ވާރު ހަމަކުރައްވައިފި. يا مرحبا، يا مرحبا. މުޅި މާލެ އިންތިޒާރު ކުރަމުން ދަނީ ޝަމްސުއްދީން ރަދުންގެ ލޯބިފުޅުވާ ދަރިކަލުން ޕްރިންސް ޙަސަން ޢިއްޒުއްދީނު ކޮޅުނބުން މާލެ ވަޑައިގަންނަވާ ވަގުތަށް. މި އިންތިޒާމްތަކުގެ އިސް ވެރިޔަކަށް މި ހުންނަވަނީ ކަކާގޭ ޢަލީ ރަންނަބަނޑޭރި ކިލެގެފާނުގެ އިސްމާލް ދީދީ. ކަކާގޭ އިސްމާލް ދީދީއަކީ ކަކާގޭ ޙިލްމީ ދީދީމެންގެ ބައްޕާފުޅު. ތަރުތީބު ހަމަޖެހިފާވާ ގޮތުން ބަންޑާރައިން ބައްތެލިކޮޅަށް އަރާވަޑައިގެން ބައްތެލިކޮޅުގަ ކަނޑިންމާ ނުކުމެވަޑައިގަތުމާއެކު، ސާހިބުން މާލެބަން ދޯނިކޮޅަށާ ތިލަދުންމަތީ ދޯނިކޮޅަށް އަރާވަޑައިގެން ބައްތެލިކޮޅާއެކު ދާން ވަނީ ހަމަޖެހިފަ. ތާރީޚީ ގޮތުން ދަންނަވާއިރު، މި ރަސްމިއްޔާތުގެ ހައެއްކަ އަހަރު ފަހުން ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރުގެ ވަރަށް ޚާއްޞަ ސިޓީފުޅެއް ޝަމްސުއްދީން ރަދުންނަށް ލިބިވަޑައިގެންނެވި. މާތް ދަރަޖަ ލިބިވަޑައިގެން ހުންނެވި އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީނު އިސްކަންދަރު މާތް ރަދުންގެ ދެބަފާކަލުންގެ އަރިއަހުގަ ހެޔޮ ދުޢާ ވެދުން ސަލާމް ގިނަ ހާސް ހާސް ފަށުން އަދަބުވެރިކަމާއެކު ދަންނަވަމެ. އަޅުގަނޑު މި ބުންބާގަ ތިން ރޭ އެއްގޮތަށް ހުވަފެނެއް ދެކެފީމެ. އެ ތިން ރޭގެ ހުވަފެނުގާމެ އަޅުގަނޑުގެ ބައްޕަ، ބައްޕަގެ އަރިހަށް އަޅުގަނޑު ދިޔުމަށް އެދިވަޑައިގަތެ. އަދި ރާއްޖެއަށް ނުރައްކާ ގޮތެއް ވެގެން އަޅުގަނޑަށް ދެވޭން ނެތްކަމުގަވެސް ފެނުނެ. މިހެންކަމުންނާ އަދި ޙައްޖު ދަތުރު އެދިގެން ކަންތައް ކުޅަ ގޮތްތައް މަތީން އަޅުގަނޑުގެ މުރާދަށް މާތް އޯގާވަންތަ ރަސްކަލާނގެ ފުއްދަވާނޭ ކަމަށް އުފާކުރަމެ. އެ މުރާދަކީ މި ދަތުރުގެ ފަހަށް އަޅުގަނޑު ދުނިޔޭގެ މަސައްކަތް މަތީން ވަކިކުރައްވާ އަޅުގަނޑުގެ މައްޗަށް ހެޔޮ ނިމުމެއް ދެއްވުމެ. މިދެންނެވި ގޮތް އަޅުގަނޑުގެ މައްޗަށް މާތްރަސްކަލާނގެ އިރާދަފުޅު ކުރެއްވުން އެދިވާ ޙާލުގަ ތިޔަ ދެބަފާކަލުންގެ ދީލަތިކަމުގެ އަތްޕުޅުގަ ހިފާ އާދޭސް ދަންނަވަމެ. ބޮޑުވަޒީރު ޢަބްދުލްމަޖީދު ދީދީގެ ބައްޕާފުޅު އަތިރީގޭ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު ވަނީ މީގެ ހަތަރު ވަރަކަށް އަހަރު ކުރިން އަވަހާރަވެފަ. ކޮންމެއަކަސް 31 އަހަރު ދުވަހުގެ ރަސްކަމަކަށްފަހު ޝަމްސުއްދީން ރަދުން ރަސްކަމުން އަޒުލް ކުރެވިއްޖެ. މިހާރު އަތިރީގޭ ތަޢުލީމީ ޒުވާން ޖީލުގެ އަތްމައްޗަށް ދިވެހި ވެރިކަމުގެ އެންމެހާ ބާރުތައް ހޯދާގަނެވިއްޖެ. ހިޔަލަންވެ ގުލްޝަނުގެ އަދިވެސް ދާހިތޭ ވަނީ. ހިޔަލަންވެ ގުލްޝަނުގެ އަދިވެސް ދާހިތޭ ވަނީ. ގަޑިން މެންދުރު 12 ޖަހާ 22 މިނިޓް. އަކްބަރު ޢަލީ އަޙްމަދު ޢަލީގެ ބަނގަލާ ކިސްތީ ފަތޭގެ ނަގިލި މާލޭގެ ބަނދަރަށް ވައްޓާލައިފި. އިނގިރޭސީންނާ ޖަރުމަނުން ހަނގުރާމަ ފަށާފިކަމުގެ ޚަބަރު ދިވެހި ސަރުކާރަށް ލިބިވަޑައިގެންފި. އާދެ، ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމަ ފެށިއްޖެ. ހަނގުރާމައިގެ ސަބަބުން ރާއްޖެއަށް އަންނާނޭ ދަތިތައް ފެނިވަޑައިގެންނެވި ގޮތެއްގެ މަތީން ހަމަޖެއްސެވުމުގެ ބާރު ވަޒީރުއްދާޚިލިއްޔާ އަލްއަމީރު ޙަސަން ފަރީދު ދީދީއަށް ދިނުމަށް ރައްޔިތުން މަޖިލިހުން ފާސްކުރައްވައިފި. ހަނގުރާމަޔާ ގުޅިގެން ދިވެހި ސަރުކާރުން އެކިއެކި އަމުރުތައް މާލެޔާ ރާއްޖެތެރެއަށް ފޮނުއްވާން ފައްޓަވައިފި. މަޙްކަމަތުއްދާޚިލިއްޔާއިން މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅުގެ ވެރީންނަށް ބަހެއް. ތިޔަ އަތޮޅު އަތޮޅުގެ އެންމެހާ މީސްތަކުންނަށް ރަނގަޅަށް ކިޔާދީ ނަސޭހަތާއެކު އަންގާށޭ. މި ސިޓީ ލިބުމަށްފަހު އަލުން އެންގުމެއް އަންގާންދެން، ބިގަރެއް ނުވަތަ އެފަދަ އަލިކަމެއްދޭ އެހެން ބައްތިއެއް ނަމަވެސް ނުދިއްލުމަށް. އަދި އަންގަމޭ، ކަނޑުން ލައްވެފައިވާ ގޮތްނޭނގޭ ބާވަތުގެ ތަކެއްޗާއި ގާތް ނުވުމަށާއި ރައްކާތެރިވުމަށް. އަދި އަންގަމޭ، ރޭގަނޑުގަ މަތިންދާބޯޓެއް އަންނަކަން އެނގިއްޖެ ނަމަ، ހުރިހާ ބައްތިއެއްވެސް ކުޑަކޮށް، ބޭރަށް އަލި ނުފެންނާނޭހެން ހެދުމަށާއި، ދުވާލެއްގާ މަނަވަރެއް މަތިންދާ ބޯޓެއް ފެނިއްޖެނަމަ، މީސްތަކުން އެއްތަނަކަށް ބޮނޑިވެފައި ނުތިބުމަށް. އިނގިރޭސީންގެ ފައުޖެއް އައްޑުއަށް ފައިބައިފި. ވަޒީރު ދާޚިލިއްޔާ އަލްއަމީރު ޙަސަން ފަރީދު ދީދީ ދައުލަތުގެ އެންމެހާ މަގާމްތަކުން ވަކިވެވަޑައިގެން ޗުއްޓީ ނަންގަވައިފި. ވަޒީރު ދާޚިލިއްޔާގެ މަގާމުގެ ގޮތުން ދައުލަތުގެ ކަންތައްތައް ހިންގާ ހެދުމަށް މަޙްކަމަތު ދާޚިލިއްޔާގެ ވެރި މުޙައްމަދު އަމީން ދީދީއާ ހަވާލު ކުރައްވައިފި. އޭރު އޭނާ ކާޑުވެސް މި ރާއްޖެއަށް އެތެރެކުރީ މަތިންދާ ބޯޓެއް އޮވެގެން، އަޑިންދާ ބޯޓެއް އޮވެގެން. އެހާވެސް ހާލުގަ އޭނާ ކާޑު އެތެރެކުރީ މި ރާއްޖެ. އަދި އެ ހިލަ ބިނދިވެސް އަދި އެހެން އެއްޗެއް ވެސް އެތެރެކުރީ މި ބުނީ އެހާ ހާލުގަ. ރޯތޯވޭ، މި ރޯތޯވޭ، ރޯތޯވޭ، މި އުޅެދޭތޭލާ، މި ރޯތޯވޭ. ކުރާ ނުކުމެ ހެދުނު ގޮތުން ގާވެފާތީ، ވާހާ ފައިދާ ނުލިބޭ. ކާނާ ލިބޭ ގަސް ހެއްދުމަށާ، ޚަރަދު ކުޑަކޮށްގެން އުޅުމަށް ސަރުކާރުން ރައްޔިތުންނަށް ނަސޭހަތް ދެއްވަމުން ގެންދެވި. މީހެއްގެ މައްޗަށް އިރަކަށް ބާއިލާހި މަގުން ހަނޑޫ ދޫކުރަން ކަނޑައަޅާ ހަނޑޫ ކޮންޓްރޯލް ކުރާން ފެށިއްޖެ. މަޙްކަމަތުލް މާލިއްޔާގެ ހުރިހާ ކަމެއް ހިންގެވުމަށް މުޙައްމަދު އަމީން ދީދީއާ ހަވާލު ކުރެވިއްޖެ. ދައުލަތުގެ ފަރާތުން މުސާރަޔާ އިނާޔަތް ދެވޭ އަދަދުތަކުން ފަސްބައިކުޅަ އެއްބައި ކަނޑާލެވިއްޖެ. ކަރާގާ ހުންނަވާ ދިވެހި ދައުލަތުގެ ފައިސާގެ ކޮމިޝަނަރުކަން އަލްއަމީރު ޙަސަން ފަރީދު ދީދީއާ ހަވާލު ކުރެވިއްޖެ. ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތަދު ރާއްޖެއަށް ޖެހި، ރައްޔިތުން ބަނޑަށް ޖެހި މަރުވަމުން ދިޔަ. ބަނޑުފުރާނަ އުއްތިކުރުމަށްޓަކާ ރައްޔިތުން ދިޔައީ މަގޫފަތްވެސް ކަމުން. ދައުލަތަށް މަސްވިއްކުމުގެ ޤާނޫނު ރައްޔިތު މަޖިލީހުން ފާސްކުރައްވައިފި. ރައްޔިތުންގެ ބޮޑު އިސްޓޯރު ހުޅުވިއްޖެ. ބާއިލާހި ދެބައި ކުރެވިއްޖެ. ރަތަށް މަފަބުނަމޭ މިއަދުގާ ކަތަކަށް ދުރުތީ ނުއަނގާ މަތަޖާނުގެ ހާލުތައް ލިބިފަ ރަތަށް މަފުލީލާހިކޯ މިދެވާ ދޭތޯ މިގޮތަށް ހަދާ. ތިލަދުންމަތީ މަސްވެރިން އުތީމު ގަނޑުވަރަށް ކަންޒޫރި ދޭން ގޮސް ތިބިއިރު ފުރަތަމަ ބޮޑުދަތުރުގެ ޚިޔާލު ކުރެވުނީ. ދެން ވާހަކަ ދެކެވުނީ ޖެހިފައި އޮތް ތަދު ފިލާތޯޔާ ބައިލާއްސަށް ވޭތޯ މާލެ ދާން. ސަރުކާރުގެ އިސްރާފާ ދޯހޮޅި ސިޔާސަތުތައް ބަދަލުކުރަން ސަރުކާރަށް އާދޭސް ދަންނަވަން ދިޔުމަށް ޚިޔާލު ކުރެވުނު. ސުލްޙަވެރިކަމާއެކު ދިވެހި ވެރިކަން ހަމަމަގަށް އެޅުވުމުގެ މުހިއްމުކަމުގެ ބޮޑުކަން ރައްޔިތުންނަށް އިޙްސާސް ކުރެވުނު. އަމަންއާއްމުގެ ފަރާތުން ކުރި ބޮޑުދަތުރުގެ ތަޙުޤީޤުގަ މި ދަތުރު ރާވާ ހިންގުމުގެ އިސް ވެރިއެއްކަމުގައިވި ކުޅުދުއްފުށީ ޙަސަން ކަތީބު މިކަމުގެ މައްޗަށް ބަޔާންދީފަ އެބަ އޮތް. ކަލޭ ނިކަން ބުނެބަލަ، މި ފިތުނާގެ ކަންތައް ފުރަތަމަ ފެށި ގޮތަކީ ކޮބައިތަ؟ ފުރަތަމަ ދިޔައީ އުތީމު ގަނޑުވަރަށް ކަންޒޫރީ ދޭން. ކޮއްތާ ކަންޒޫރީ ދިނީ އަޅުގަނޑާ މުދިން ކަލޭގެއާ ދެމީހުން. ހިތަކަށް ދިނީ ރަށު މީހުން ގެއިން. ކަންޒޫރީއަށް ގޮސްފައިމަ އެމީހުން އެހެން ގޮތަކަށް އުޅެފިކަން އަތޮޅުވެރިންނަށް ފެނިއްޖެ. ކަންޒޫރީއަށް ގޮސްފައިމަ ކެޔޮޅުން ވާހަކަ ދެއްކީ މި ތަދު ފިލާތޯޔާ ބައިލާއްސަށް ވޭތޯ މާލެ ގޮސް ބަލާށޭ. މަސްވެރިންގެ އެ ޚިޔާލާ އާދޭހުގެ މައްޗަށް ބޮޑުދަތުރު ކުރެވުނީ. މި ދަތުރު ރާވާ އިންތިޒާމް ކުރުމުގަ އިސް ވެރިން ގޮތުގަ ހަރަކާތްތެރިވީ ތިލަދުންމަތީ ރަށްރަށުގެ ކަތީބުންނާ، މުދިމުންނާ، ކަމުވޮށިގެންވާ މީހުން. ނޭތަމެ ހިތުލާ ކަމެއް އޮވެގެން ވޭތޯ ރުފުޅެއް އަމުރުވާމޭ. ބޮޑުދަތުރު ކުރެވުނީ އެއްވެސް ހާލެއްގަ މާލޭގެ ސިޔާސީ ބޭފުޅެއްގެ ޚިޔާލަކަށް ނޫން. ރަށެއްގެ ވެރިއެއް، ވިޔަފާރިވެރިއެއްގެ ޚިޔާލަކަށް ވެސް ނޫން. ބޮޑުދަތުރަކީ ތިލަދުންމަތީގެ އެންމެ އާދައިގެ ރައްޔިތުންގެ ޚިޔާލަކަށް، އެ ރައްޔިތުން ބޭނުންވެގެން، އެ ރައްޔިތުން ނުކުމެ ކުރި ދަތުރެއް. ކެޔޮޅު އާދެނީ ގޮތް ގަލެދު ކަނޑޫލީގަ. ފިރިހެނުންނަށް ވެގެން ވާނީ. ނުގަބޫލު ބަޔަކު މިއަތޮޅުގަ ނެތް. އަހަރުމެން ބޭނުންވަނީ އަހަރުމެންނަށް ލުއި ހޯދާދެވޭނެ ބައެކޭ. ތިލަދުންމަތީ މީހުން މަހަށް ނުކުންނަ މަސްގަނޑުތަކުގައި ދަތުރުގެ މަޝްވަރާތައް ކުރެވެން ފަށައިފި. އަތޮޅުގެ ހުރިހާ ރަށެއްމެ މިކަމުގައި ބައިވެރިވޭ. ފުރޮޅުގެ ފުރަތަމަ މަޝްވަރާތަކުގަ ދިއްދޫ މީހުން ވެސް ތިބީ ރައްޔިތުންގެ ފަރާތަށް ކަމުގަ ބައެއް މުސްކުޅިން ނަގުލުކުރޭ. ތިލަދުންމަތީ ރަށްރަށުގަ ދަތުރުގެ މަޝްވަރާތައް ފޯރީގަ ކުރެވެމުން ދަނީ. އަދި މަޝްވަރާގެ ވަފުދުތައް ރަށްރަށަށް ދަތުރުކުރަން ފަށައިފި. ޗިޓީ ލިބި ރަށްރަށް ދަތުރުގެ މަޝްވަރާ ވެގެން ހަމަ މެންދުރު ދުވާލު ބުރަންވާނެ ކަމާ ގޮސް މާހަލަ ނުކުންނަން ތިބެންވާނެ ކަމަށް ބުނެގެން ހުރިހާ މީހުން ދިޔައީ މާހަލަށް ގޮސް އެއްވެފަ. މައިގަނޑު ދެ ސަބަބަކާ ހުރެ ކަމަށް ބެލެވެނީ ދިއްދޫ މީހުން މި ދަތުރުގަ ރައްޔިތުންނާ އެއްބައި ނުވި. ހިތެއް ނުބުނޭ އެގޮތަކަށް ހަދާދޭނެކޭ. އެއަށްވުރެ މާ ނުލަފާ ބައެއް އަރާ މި ތިބީ. ދެން ވޭތޯ ނުވޭތޯ ވެސް ފެންނާނީ މި މީހުންނާ ހިސާބަށް ވެސް އަހަރުމެން ގޮސްގެންތާ. އެއްލާ ނުލާ ހަމަ ވާކަށް ނޯންނާނެ. ތިބެގެން ކުރަނީ މުޅިން ވައްކަމެއް. ތިލަދުންމަތީގެ އިސް ބައެއް މީހުންނާ މާލޭގެ ސިޔާސީ ބައެއް ބޭފުޅުންނާ ދެމެދު ދަތުރުގެ ބައެއް މަޝްވަރާތައް މާލޭގަ ވެސް ކުރިޔަށް އެބަދޭ. މި ހިނގި ފިތުނައިގެ ވެރިންކަމުގައިވީ މީހުންނަކީ ކޮބައިތަ؟ އެމީހުންނީ އަޅުމެން ރަށު މުޙައްމަދު ކަތީބާ، ކުޑަ ކަތީބާ، ނެއްލައިދޫ މުދިން ކަލޭގެޔާ، މުރައިދޫ ކުޑަ ކަތީބާ، އަޅުމެން ރަށު ބޮޑުރުއްދޮރު މޫސަޔާ، ގޮބު މުޙައްމަދާ، އީސަ ޤާސިމް މުޙައްމަދާ، ވަރަކާ މޫސަޔާ، ބޮޑު މޫސަޔާ، މި ބައިމީހުން ތެރޭގަ އަޅުގަނޑު ވެސް ވާން. މަސްވެރިން މަހުން ލަފާ އަވަދިވެއްޖެ. އިރުއޮއްސި އަނދިރިވެއްޖެ. ދަތުރުގެ މަޝްވަރާތައް ރަސްފުށީ ގޮނޑުދޮށުގަ ކުރިޔަށް އެބަދޭ. މި ފިތުނާގަ މާލެ އަންނާން އިސްވެ ވާހަކަ ދެއްކީ ކޮންބައެއްތަ؟ ނެއްލައިދޫ މުދިން ކަލޭގެޔާ، ނާވައިދޫ ބައްތެލި ހަސަނާ، އަޅުމެން ރަށު ބޮޑު ކަތީބާ. މި މީހުން މާލެ އައުމަށް ފަށައިގަތީ މާލޭގަ ތިބެފަ ގޮސް. ހަސަން ކަތީބާ ބެހޭގޮތުން އަމަން އާއްމުގެ ރިޕޯޓުގަ ލިޔެފައިވޭ. ކުޅުދުއްފުށީ ހަސަން ކަތީބަކީ މި ފިތުނަވެރި ގަޑުބަޑު އުފައްދާފަ، ރަށް ހަމަޖެއްސުމަށް ރަށުގަ ހުރި ވެރިމީހާއެއް. މިކަންތަކުގެ ތެރޭގަ މާލެ ނައިކަމަކު މީނާއަކީ މިކަމުގެ އިސްވެރިއެކޭ. އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ މުޅި ދަތުރުގެ އެންމެ އިސްވެރިންނަކީ ނެއްލައިދޫ މުދިން ކަލޭގެޔާ، ނާވައިދޫ ބައްތެލި ހަސަނާ، ކުޅުދުއްފުށީ ބޮޑު މުޙައްމަދު ކަތީބާ، އަދިވެސް ކުޅުދުއްފުށީގެ ކަމުވޮށިގެންވާ ބައެއް މީހުން. ދަތުރުގެ އިސްވެރިޔާގެ ގޮތުގަ ހުރީ ކުޅުދުއްފުށީ ބޮޑު މުޙައްމަދު ކަތީބު. ދަތުރުގެ އެކި ހަރަކާތްތަކުގަ ކިތަންމެ ބަޔަކު އިސްކޮށް ހަރަކާތްތެރިވެފައިވޭ. ބައެއް އިސްވެރިންނަށް މާލެއައި ދަތުރުގަ ތަފާތު އެކި ސަބަބާ ހުރެ ބައިވެރި ވެސް ނުވެވުނު. އަދި އުތީމު ބައްތެލިކޮޅުގަ ނޫނަސް ވެސް ދަތުރުގެ ބައެއް އިސްވެރިން ހަރަކާތްތެރިވަމުން ގެންދިޔަ. އެހެން ނަމަވެސް، އަމަން އާއްމުގެ ރިޕޯޓުގަ ދަތުރުގެ އިސްވެރިންނާ ބެހޭގޮތުން އޮތްގޮތަކީ މުޅިއަކުން ރަނގަޅު ގޮތެއް ނޫން. އޭގަ އޮތީ ބީރައްޓެހިންގެ ތެރެއިން އެންމެ ބޮޑަށް ބައިވެރިވެގެން އުޅުނު ތިން މީހުންނަކީ ކުޅުދުއްފުށީ ބޮޑު މުޙައްމަދު ކަތީބާ، ކުޅުދުއްފުށީ ބޮޑުރުއްދޮށު މޫސަޔާ، މާޅެންދޫ މުދިން ކަލޭގެ ކަމުގަ. އަދި މިދަތުރުގެ ކަންތައް އުފެއްދުމުގެ ވެރިންނަކީ ކަކާގޭ އިބްރާހިމް ޙިލްމީ ދީދީއާ ޢަބްދުﷲ ޙިލްމީ ދީދީ ކަމުގަ. ހަނގުރާމައިގެ ނަތީޖާގެ ގޮތުން ގިނަގުނަވަމުންދާ ކަންތަކާގެން ދައުލަތް ހިންގަން އިސްވެ ތިބި ވެރިން މަޝްޣޫލުވެގެންވީ ވަގުތު ބައެއް މީހުންނަށްވީ ރަނުގެ ފުރުސަތެއް ކަމަށެ. ބައެއް މީހުންގެ ހިތުތެރޭގަ އޮއްބާލެވިފައިވާ ފިތުނަވެރިކަމާ އެދުންވެރިކަމުގެ އަސަރުތަކަށް އަމަލީ ސިފައެއް ގެނައުމުގެ ރަނުގެ ފުރުސަތަކަށެ. ދިވެހި ރާއްޖޭގެ ކިޔަމަންތެރި، ވަފާތެރި ރައްޔިތުންގެ ޖަހާލަތުކަމުގެ ބޭނުން ހިފުމުގެ ރަނުގެ ފުރުސަތަކަށެ. ބޮޑުދަތުރުގެ ޚިޔާލަކީ ކަކާގޭ އިބްރާހިމް ޙިލްމީ ދީދީ ނޫނީ މާލޭގެ ސިޔާސީ ބޭފުޅުންގެ ޚިޔާލެއްކަމަށް ވިދާޅުވުމަކީ ހަގީގަތުގަ މުޙައްމަދު އަމީން ދީދީގެ ސަރުކާރުން އުފަން ކުރެއްވި ކޮންސްޕިރަސީއެއް. ވަރަށް ބޮޑު އޮޅުވާލުމެއް. އެހެން ވިދާޅުވާ ބޭފުޅުންނަކަށް އެކަމުގެ މައްޗަށް އެއްވެސް ފަދަ ހެއްކެއް ގެނެސްދެއްވިފައެއް ނުވޭ. އެހެން ވިދާޅުވާ މުއައްރިޚުންނާ ލިޔުންތެރިންގެ މައިގަނޑު މަސްދަރަކީ އަދި ސަބަބަކީ އަމަން އާއްމުގެ ރިޕޯޓުގަ އެހެން ލިޔުއްވާފަ އޮންނަ އޮތުން. އަދި ދިވެހި ސަރުކާރުން އެގޮތަށް ލިޔުއްވާ ލިޔުއްވުމާ ކަނޑައެޅުއްވި ކަނޑައެޅުއްވުން. މީގެ އިތުރަށް މުޙައްމަދު އަމީން ދީދީ އެގޮތަށް ލިޔުއްވާފަ ހުރި ލިޔުއްވުންތައް. މިއާއެކު މި ކޮންސްޕިރަސީގަ ޖެހުނު ބައެއް ރައްޔިތުން މާލޭގަ ރާއްޖެތެރޭގަ ދައްކާ އުޅޭ ބައެއް ވާހަކަތައް. އަމަން އާއްމުގެ ފަރާތުން ހިންގެވި ތަހުގީގުގެ ބަޔާންތަކުން ވަރަށް ފާޅުކޮށް ފެންނަން އޮތީ، މި ދަތުރަކީ ތިލަދުންމަތީ އާއްމު ރައްޔިތުންގެ، ޚާއްޞަގޮތުން ތިލަދުންމަތީ މަސްވެރި ކެޔޮޅުންގެ ޚިޔާލާ އެދުމަށް، ތިލަދުންމަތީ ރަށްރަށުގެ ކަމުވޮށިގެންވާ މީހުން އިންތިޒާމުކޮށް، އުތުރުގެ ރައްޔިތުން ކުރި ދަތުރެއްކަން. މިނޫން އެހެން ގޮތަކަށް ތަހުގީގުގެ އެއްވެސް މީހެއްގެ އެއްވެސް ބަޔާނަކުން ވެސް އެނގޭކަށްނެތް. އަދި ދަތުރުގަ ބައިވެރިވި މީހެއްގެ ފުށުން ވެސް އެނގޭކަށްނެތް. އަދި ދިވެހި ދައުލަތުގެ ފަރާތުން ވެސް މިނޫން އެހެން ގޮތެއްގެ މައްޗަކަށް ހެއްކެއް ދެއްކިފައެއް ނުވޭ. އަދި މުޅި މި މައްސަލަ ދިރާސާ ކުރުމުން ވެސް އެގޮތެއް އެނގޭކަށް ވެސް ނެތް. ލަފާކުރެވެނީ އުތުރުގެ ރައްޔިތުންނަށް ނިސްބަތް ނުކޮށް، ކަކާގޭ ބޭފުޅުންނަށް ނިސްބަތް ކުރުމުގެ މި ކޮންސްޕިރަސީ އުފަން ކުރެވުމުގެ މަގްސަދަކީ، ބޮޑުދަތުރުގެ ސަބަބުން ދިވެހި އާއްމު ރައްޔިތުންނަށް، ޚާއްޞަކޮށް އުތުރުގެ ރައްޔިތުންނަށް ލިބޭ ރީތި ނަމާ، ފަޚުރާ، ޝަރަފް ވަންހަނާކޮށް، އެ ރައްޔިތުންނަކީ އެފަދަ ވަރުގަދަ ޚިޔާލަކާ ހަރުދަނާ ކަމެއް ނުނެރެވޭނޭ ބައެއްކަމަށް ދެއްކުމާ، އެ ރައްޔިތުންގެ އާދޭހާ އެދުން ބަލައިނުގަނެ ފަރުޖެއްސުން. ވެރިކަމުގަ ތިއްބެވި ވެރިންގެ ވެރިކަން ދިފާޢުކުރެއްވުން. ސަރުކާރުގެ ވެރިންނަށް ސިޔާސީ ގޮތުން ނެންގެވެން އޮތް ސިޔާސީ ފައިދާޔާ އެޑްވާންޓޭޖް ނެންގެވުން. އަދި ރައްޔިތުންގެ އެކުވެރިކަމާ އެއްބައެއްވަންތަކަން ހަލާކުކުރެއްވުން. ރައްޔިތުންގެ ފަރާތުން ސަރުކާރަށް އައިސްދާނެ މަޖުބޫރުކަމާ ޕްރެޝާ ކުޑަކުރެއްވުން. އަދި މިޒަމާނުގަ ވެސް މިފަދަ ކަންކަން ހިނގަނީ ހަމަ މިއުސޫލުން. ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ސަރުކާރާމެދު ހިތްހަމަނުޖެހިގެން މުޒާހަރާ ކުރިޔަސް، ހިޔާލު ފާޅު ކުރިޔަސް، އެކަމުގެ އަޑީގަ ތިބިކަމަށް ސަރުކާރުން ނިސްބަތްކުރަނީ ސިޔާސީ އިދިކޮޅު ފަރާތްތަކަށް. ސަރުކާރުން ނުވަތަ ސަރުކާރުގެ މަހުކަމާޔަކުން ލިޔުއްވާފާވާ ކޮންމެ އެއްޗަކީ ތާރީހީ ތެދު ހަގީގަތް ކަމުގަ އަޅުގަނޑުމެން ބަލައިގަތުން ލާޒިމެއް ނޫން. މުޙައްމަދު އަމީން ދީދީ ލިޔުއްވާފާވާ ކޮންމެ އެއްޗަކީ އެ މައްޗަށް ބިނާ ކުރެވޭނެ ތާރީހީ ތެދު މަސްދަރުތަކެއް ކަމުގަ އަޅުގަނޑުމެން ބަލައިގަތުން ލާޒިމެއް ނޫން. މުޙައްމަދު އަމީން ދީދީއާ އެދީދީގެ ސަރުކާރަކީ ބޮޑުދަތުރުގެ މަސްލަހަތު އެންމެ ބޮޑަށް އޮތް ފަރާތަށް ވާއިރު، އެ މަސްދަރުތަކުން އައިސްފާވާ ވާހަކަތަކާ ލިޔުންތައް އަޅުގަނޑުމެން ބަލާންވާނީ އެއީ އޭގެ ޒާތުގަ ތާރީޚީ ތެދު ހެކި ނޫންކަމުގަ. އަދި މައްސަލަޔާ ގުޅުންހުރި އެންމެހާ މަސްދަރުތަކާ ކަންކަން ވެސް އަޅުގަނޑުމެން ވަޒަންކުރަންވާނީ އަދުލުވެރިކަމާއެކު. ދަތުރުގެ ކަންތައް ރޭވި ކުރިއަށް ދިޔައީ އުތުރުގެ ވެރިންނާ ކަމުވޮށިގެންވާ މީހުންގެ މަޝްވަރާގެ މަތިން. ކަކާގޭ ބޭފުޅުން ނުވަތަ މާލޭގެ ސިޔާސީ ބައެއް ބޭފުޅުންނާ މާލޭގެ ބައެއް ރައްޔިތުން ބޮޑުދަތުރުގެ ހަރަކާތުގަ ބައިވެރިވެފާވާ މިންވަރަކީ މި ޚިޔާލަށް ތާއީދުކުރުމާ، ބާރުއެޅުމާ، ލަފާދިނުމާ، ސަރުކާރު ތެރޭގަ ހިނގާ ބައެއް ކަންކަމުގެ މައުލޫމާތު ފޯރުކޮށްދިނުން. އަދި އަމަލީ ބައިވެރިވުން އޮންނާނޭ ކަމަށް ބުނުން، ރައްޔިތުންގެ ފަރާތުގަ ތިބޭނޭ ކަމަށް ބުނުން. އެބޭފުޅުންނަކަށް ދަތުރުގެ މައްޗަކަށް ކޮމާންޑެއް ދެއްވުމުގެ ބާރެއް ވިޔަސްވެސް، ހައިސިއްޔަތެއް ވިޔަސްވެސް ލިބިވަޑައިގެންފައެއް ނުވޭ. ހާޑެއް ނުލަމޭ ރިޔަލުގާ، ފާޑެއް ގައިގާ ނެތީމާ، ހާޑެއް ހިކިވާ މިތާ އޮތްހެން ކާޑެއްގެ މަތީ ތިބެންވާތީ ދޭތޯ މިގޮތަށް ހަދާ. ތިލަދުންމަތީ އިސްވެރިން ޤައުމުގެ ހާލަތާ ފިޔަވަޅުތަކާމެދު ހަމައެކަނި ވާހަކަދައްކާ އުޅެނީކީ ސަރުކާރާ ދެކޮޅު މާލޭގެ ސިޔާސީ ބޭފުޅުންނަކާ ނޫން. މުޙައްމަދު އަމީން ދީދީ ވިދާޅުވާ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން 500 މީހުނަށް އަމީން ދީދީ އަތުން ސޮއިކުރައްވާފާވާ ސިޓީއެއް ފޮނުއްވި. އެ ސިޓީގަ އެދިވަޑައިގެންފާ ވަނީ މާލެ އައިސް ރަށްރަށަށް މެދުވެރިވަމުންދާ ދަތިތަކުގެ ވާހަކަ ހިއްސާކޮށް ހެދުމަށް. ފެންނަ ލަފައެއް ސީދާ މުޙައްމަދު އަމީން ދީދީއަށް ދަންނަވަން. އެންމެ ބޮޑަށްވެސް ވާހަކަދައްކާ މަޝްވަރާކޮށް ހެދީ ސަރުކާރަށް، ހާއްސަކޮށް މުޙައްމަދު އަމީން ދީދީއަށް. އާދެ، އެ ސިޓީ އެއިން ކޮންމެ މީހަކަށް ވެސް ލިބުނެ. އެމީހުން އައެ، އަޅުގަނޑާ ބައްދަލުވިއެ. ޚިޔާލާތު ބަދަލުކުރީމުއެ. ހަނގުރާމައިން މެދުވެރިވަމުންދާ ދަތިތައް އެމީހުންނަށް އަޅުގަނޑު ބަޔާންކޮށްދެމެ. އެފަދަ ދަނޑިވަޅެއްގަ ސަރުކާރާ އިދިކޮޅު ފަރާތްތަކުން ނާޖާއިޒު ފައިދާ ނަގާފާނެ ކަމުގެ އިންޒާރު ރައްޔިތުންނަށް ދެއްވި ކަމަށް މުޙައްމަދު އަމީން ދީދީ ވިދާޅުވޭ. އަލް އަމީރު ޙަސަން ފަރީދު ދީދީ އެފަދަ ނުރައްކާތެރި ވަގުތެއްގަ ރާއްޖޭން ބޭރުގަ ވަނީ އެމީހުންގެ ޚިދުމަތުގަކަން ހަނދާންކޮށްދެމެ. ޖެހޭ ކޮންމެ ދަތި ހާލެއްގަ ކުރާންވެއްޖެ ޝަކުވާއެއް ކުޅައުމަށް އަޅުގަނޑުގެ ގާތަށް އައުމަށް އަންގަމޭ. އެ ހުރިހާ ވާހަކައަކަށް ރާއްޖޭގެ ރައްޔިތުންގެ ކުރިއަށް ތިބި މީހުން ދެމުން ގެންދިޔައީ ވަފާތެރިކަމާ ކިޔަމަންތެރިކަމުގެ ޖަވާބެއް. ބޮޑު ސްޓޯރު ހުޅުވުމުގެ ފައިދާތައް ރައްޔިތުންނާ ހިއްސާކޮށްދެއްވާ ކަމަށް މުޙައްމަދު އަމީން ދީދީ ވިދާޅުވޭ. ދިއްދޫ ދޮންއަލި ޙާޖީ ކަލޭގެފާނާ ނޮޅިވަރަންފަރު ޚަތީބު އާދަމް މަނިކު އަމީން ދީދީއާ ބައްދަލު ކުރައްވައިފި. ބޮޑުދަތުރު ޙަރަކާތުގެ ޚަބަރު ދިވެހި ސަރުކާރަށް ލިބިއްޖެ. ނަމަވެސް އެބައިމީހުން ގެނައި ޚަބަރަކުން މާ ނުރައްކާތެރި ތަސްވީރެއް އަޅުގަނޑުގެ ހިތުގެ ބޯޑަކު ނުކުރެހުނެ. ރާއްޖޭގެ ރައްޔިތުންގެ ވަފާތެރިކަމުގެ މައްޗަށް، ޚާއްޞަވެ ތިލަދުންމަތީގެ ރައްޔިތުންގެ ވަފާތެރިކަމުގެ މައްޗަށް އަޅުގަނޑަށް އިތުބާރު ކުރެއްވުނީ ވަރަށް ވެސް މަތިވެރި ދަރަޖައަކަށެ. ކުޅުދުއްފުށީގެ ރައްޔިތުން ހޭރުވުމަށް އެމީހުންނަށް ނަސޭހަތް ދިނުމަށް އަޅުގަނޑުގެ އަތުން ސިޓީއެއް ލިޔެ، އެ ޚަބަރު ގެނައި ދެމީހުންގެ އަތުގަ ފޮނުވީމެ. މިއީ ބޮޑުދަތުރުގެ ލީޑަރު ކުޅުދުއްފުށީ ބޮޑު މުޙައްމަދު ކަތީބު. ބޮޑު މުޙައްމަދު ކަތީބަކީ ޖެހިލުން ކުޑަ، ހިތްވަރު ގަދަ، ކެރޭ، ގައިގަ ބާރު ހުރި، އެއްކަރި ވީރެއް ކަހަލަ ފިރިހެނެއް. ހިންގުންތެރި، މުޅި އުތުރު ފަޚުރުވެރިވާ ރައްޔިތުންގެ ވަރުގަދަ ލީޑަރެއް. ރާއްޖެތެރޭގެ ރަށްރަށުގެ ޙާލު ބަލާ، ރަށްރަށުގެ ރައްޔިތުންނަށް ނަސޭހަތްދީ، ކާޑުގެ ތަކެއްޗާމެދު ފެންނަ ލަފާ ގޮތަކަށް ހަމަޖައްސާ ހެދުމަށް، ދިވެހި ސަރުކާރުގެ ފަރާތުން މަލިން މަނިއްޕުޅުގެ މުޙައްމާދިޔާ މުޙައްމަދު ޖަމީލް ދީދީ ތިލަދުންމަތި ދާން ފުރާވަޑައިގެންފި. މިބޭފުޅުން ދަތުރު ކުރައްވަނީ ވައިކަރަދޫ އިބްރާހީމް ކަލޭގެފާނުގެ ބައްތެލި. މުޙައްމަދާ، އޭ ތިލަދުންމަތި މީހުން މާލެ އަންނަކަން އިނގޭތަ؟ މައިޒާން ދޮރުގަ ތިހެން ކިޔާތީ އެހީ. ބޮޑު ސްޓޯރު ބަންދު ކޮންޓްރޯލް އަންނަނީ. މާލޭގެ ތަންތަނުގަ ކަރުދާސް ތަތްކޮށް، ގޭގެޔާ އޮފީސް އޮފީހަށް ސިޓީ އެޅުމުގެ ޙަރަކާތެއް ހިނގަމުން އެބަދޭ. ތިލަދުންމަތީ އަތޮޅުވެރިޔާ މުދިމު ކުޑަމަނިކު. ދެން އަތޮޅުވެރިން ފަރާތުން ސަރުކާރަށް މައުލޫމާތު ލިބުނީ ތިލަދުންމަތި މީހުން މައިތިރިވެއްޖެ ކަމާ، އެމީހުންނަށް އެ އުޅެވުނު ގޮތަކާ މެދު ވެސް މާފަށް އެދިއްޖެ ކަމުގެ ޚަބަރު. އެހެން ނަމަވެސް، ބޮޑުދަތުރުގެ ޙަރަކާތް ހުއްޓުމެއް ނެތި ކުރިއަށް އެބަދޭ. ކޮންމެއަކަސް މާލެއިން އަޅުގަނޑުމެން ދެމީހުން ފުރިއިރަކު، ތިލަދުންމަތީގަ އެދަރަޖައަށް ނުކިޔަމަންތެރިކަމުގެ އަލިފާން ރޯވެފާ އޮތްކަމެއް އެއްގޮތަކަށް ވެސް ނޭނގޭ. ސަރުކާރުގެ ވަފުދު މިހާރު ތިލަދުންމަތީ އަތޮޅުވެރިކަން ކުރާ ނޮޅިވަރަންފަރަށް ވަޑައިގެންފި. ގޮސް ފައިބައިގެން ވާރުގޭ ދޮށަށް ގޮސް ވަންއިރު ގޭތެރެއިން އިވެނީ އަންހެނުންނާ ކުޑަކުދިން ރޯއަޑެއް. އަތޮޅުވެރިންނެއް ފެންނާކަށް ނެތޭ. އަތޮޅުވެރިން ކޮބައިހޭ މީހަކު ކުރެން އަހާލީމާ ކަންފަތްދޮށުގަ ސިއްރު ސިއްރުން ބުނެފިއޭ. އަތޮޅުވެރިން ފިލައްޖެ. ބަޔަކު އަތުވެއްޖެޔާ ރަށުގަ ނެތްކަން އަންގާ އަވަހަށް ފޮނުވާލާށޭ ބުނުއްވިއޭ. އަވަހަށް ހޯދައިގެން ގެނޭ. ދެން މާ ގިނައިރުތަކެއް ނުވަނީސް އަތޮޅުވެރިން ދައްކާލައިފި. ކަތިވެސް ނުލެވޭ ވަރެއްހޭ ދަތިތައް ދުނިޔެ ލިބިއްޖެ. ފަތިހުގެ އަލިކަން މިވީ އިރުގަ ހަތިޔާ ނެގިރޭ މިފަދަ މޮޅު މާތް ދޭތޯ މިގޮތަށް ހަދާ. އަޅުގަނޑަށް ފެންނަނީ އުތީމު ބައްތެލިކޮޅު އަވަހަށް އެހެލަން. އެހެން ނަމަވެސް، ސަރުކާރު ވަފުދަށް ފެނިވަޑައިގަތީ ދިއްދޫ ރައްޔިތުން ގޮވައިގެން ގޮސް، އުތީމު ބައްތެލިކޮޅު އެހެލަން ދިމާކުރުމަށްވުރެ ބޮޑު ނުރައްކާތެރިކަމެއް ނޯންނާނެ ކަމަށް. އުތީމު ބައްތެލިކޮޅަކީ އުތީމު ގަނޑުވަރު ބައްތެލިކޮޅު. މި ބައްތެލިކޮޅަކީ ހަގީގަތުގަ ބޮޑުތަކުރުފާނުންގެ ޖިހާދުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ބަނދެފައިވާ ބައްތެލިކޮޅެއް. މާވަޑިއަކީ ހޮޅުދޫ އިބްރާހިމް ތަކުރުފާނު. އަދި ފަހުން ބައްތެލީގެ ކުދި ވަޑާމުގެ ބައެއް މަސައްކަތްތައް ތަކަންދޫ އިސްމާޢީލް ކަލޭފާނު ކުރި. އިސްމާޢީލް ކަލޭފާނަކީ މިދަތުރުގަ މާލެ އައިވެސް މީހެއް. އުތީމު ފޭރުމާގޭ އިބްރާހިމް އަދި ކުޑަބެ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދޭ ގޮތުގަ، ގަނޑުވަރު އޮޑިކޮޅު ބާވެގެން އުތީމު ރައްޔިތުން ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނަށް ދެންނެވީމާ، ކިލެގެފާނު ވިދާޅުވި ކަމަށް ވަނީ، މިފަހަރު ބަންނާނީ އޮޑިކޮޅެއް ނޫނޭ، ބައްތެލިކޮޅެކޭ. ލާ އަލޯ ޤަބީލާ ވާޖަހިރު ބައްތެލީގާ. ފާޖަހާ ހުރި ކަމަކު ވާނަމެން ރައްޔިތުންނާ. ވާނީ ބަހާ ދެތިން ބަޔަށް ރާދަތުނާލު ތިން ބަޔަށް. ސަރުކާރުން ބަނދެދެއްވި ކަމުގައިވިޔަސް، މި ބައްތެލިކޮޅަކީ އުތީމު ރައްޔިތުންގެ ބައްތެލިކޮޅެއް. ސަރުކާރުގެ އުޅަނދުތަކަށް ލިބިގެންވާ އިމްތިޔާޒުތައް ލިބިގެންވާ އުޅަނދެއް. އަދި ދިވެހި ރައްޔިތުންގެ، ހާއްސަކޮށް ތިލަދުންމަތީ ރައްޔިތުންގެ ހިތްތަކުގަ މަތިވެރި މަގާމަކާ ގަދަރެއް ދެވިގެންވާ އުޅަނދެއް. އަޅުގަނޑުމެން އައި ދޯނި ނެރުން ބަދެގެން އައިސް ގޮނޑުދޮށާ ކައިރިކޮށްލިތަނާ ކުއްލިއަކަށް ފެނުނީ ރައްޔިތުން އޮތް ގޮތަށް ނިކުތް ތަނެއް. އެންމެންގެ ކުރީގާ އެރަށު އަލަވަލު މޫސާއޭ ކިޔާ ބަނޑޭރިއަކު ހުއްޓެ. އެއްބައި މީހުންގެ ކޮނޑުމަތީގާ ކަނދުބުރިބުރި ހުއްޓެ. މިބައި މީހުން ނިކުމެފާ އަޅުގަނޑުމެންނާ ދިމާޔަށް މަރަކީ އެއްފަހަރު ވާ ކަމެކޭ، ވިހާނީ އެއްދުވަހުއޭ މިހެން ބުނެފާ ރައްޔިތުންނާ ދިމާޔަށް ތިބޭނެ ކަމެއް ނެތޭ، އެރިގަންނާން ވިއްޔޭ، ދަމާގަންނާށޭ. މިހެން ގޮވާލީމާ ދެން ވާ ހީވީ އެހެން ކަމެއް ހެންނެ. އެންމެން އެއްފަހަރާ ހަޅޭއްލައިގެންފާ ދިމާކޮށްލައިފިއެ. ރައްޔިތުން އެހާ ރުޅިއައިސް ތިބި އެއް ސަބަބަކީ، ރައްޔިތުން ހައްޔަރު ކުރުމަށްޓަކާ ބިޑި ހިފައިގެން އައި ވަފުދެއް ކަމަށް ހަބަރު ފެތުރިފަ އޮތީމަ. ކިތި ކަރުނަ ލޮލުން އަޅާ ލިތިތަން އޮޑިކޯރުނބާ ގިތި ކެޔޮ ކެއުމާ މިފަދަ މޮޅުމާ ހިތިލީމެ ކަނޑާ މަމެން ދީލާ ދޭތޯ މިގޮތަށް ހަދާ. ދެން ވައިކަރަދޫ ދޯނި އަވަސްއަވަހަށް އަނބުރާލާފާ ކަނޑިންމައިން ބޭރަށް ނުކުމެއްޖެ. އިސާހިތަކު ކުޅުދުއްފުށީ ދޯނިފަހަރު ނުކުމެ ވައިކަރަދޫ ދޯނި އަތުލައިގެން. އަހާ، އެވެސް މަރޭ، އެވެސް މަރޭ. އެ އާދަޔާ ހިލާފް މަންޒަރު ޖަމީލް ދީދީ ވަރަށް މޮޅަށް ސިފަކޮށްދެއްވާފައި. ވަގުތުގެ ނުރައްކާތެރިކަމާ ބިރުވެރިކަން ނެތަމަ، ނުހަނު ރީތި އުފާވެރި މަންޒަރެއް ފެނުނީހެ. އޮއްސެންދާ އިރުގެ ރަން ކުލައިގެ ދަޅަ ކަނޑުގެ ރާޅުތަކަށް އެޅިފާ ހުންނައިރު ހީވަނީ ވިރުވާ އަޅާފާވާ ރަން ފަތްގަނޑެއް ހެންނެ. މަސްދޯނި ފަހަރުގެ ހުދު ރިޔާތަކާ ތެމިފާހުރި ފަލި ދޫތަކަށް އެޅިފާހުރި ރަން ދަޅައިން މުޅި ތަނަށް އުޖާލާކަން ލިބިފާވޭ. ދޯނި ފަހަރުގާ ތިބި ރުޅިއައިސްގެން ރަތްވެފާ އަދި ދަލާ ލޮނުން ތެމިފާ ފޫގަޅައިގެން ތިބި މީހުންތަކުގެ ބުރިކަށިތަކާ ނިއްކުރިތައް ވިދަވިދާ ހުއްޓޭ. ތިޔަބޭފުޅުންގެ ޖާނަކަށް ކަމެއް ނުވާނެ. އަވަހަށް ފައިބާވަޑައިގަންނަވާ. ތިޔަބޭފުޅުން ވެސް ތިޔަހެން ވާ އުޅެންވާނެތާ. އަޅުގަނޑުމެން ވެސް ބަނޑުހައިގަނެގެން އުޅެވޭ ގޮތް މީ. އެ ދެބޭފުޅުން ގޮވައިގެން މުޙައްމަދު ކަތީބު މިހާރު އެދަނީ ރަނިކަގަސް ދަށަށް. ޖަމީލް ދީދީ ވިދާޅުވާ ގޮތުގަ އެވަގުތު މުޙައްމަދު ކަތީބު އެ ދެބޭފުޅުންނަށް ދެއްކީ ކަމޭހިތާ އޯގާތެރި ގޮތް. އެހެން ނަމަވެސް ރަނިކަގަސް ދަށުގަ އެއްވެފަ ތިބި މީހުންނަށް ދެއްކީ އެ ދެބޭފުޅުން ހައްޔަރުކޮށްގެން ގެންނަ ގޮތް. ބޮޑު މުޙައްމަދުގެ ޙިކްމަތްތެރިކަމާ ހަރުދަނާކަން މިކަމުން ވެސް ހާމަވެގެންދޭ. މަސްރަޙު ކިތަންމެ ހޫނުވެފާވީ ނަމަވެސް، ފެންނަމުންދާ މަންޒަރަކީ ތިލަދުންމަތީގެ ޒަމާންވީ ރީތި އަޚްލާގާ މެހެމާނުންނަށް ކަމޭ ހިތުމުގެ ރިވެތި ނަމޫނާ. އެ ދެބޭފުޅުންނަށް އެންމެ ފުރަތަމައިން ވެސް އެރުވުނީ ދިވެހި ރުކުގެ ތާޒާ މީރު ރާފޮދު. އަޅުގަނޑުމެން ފުރައިގެން މާލެ ދިއުމުގެ ކުރީގަ ތިޔަބޭފުޅުން މިރަށުން ބޭރުވުމަކަށް ރައްޔިތުން ގަބޫލެއް ނޫން. ކުޅުދުއްފުށީ ހަތަރު ފަރާތުގަ ހަތަރު ދޯނި މާލެއަށް ޚަބަރު ހިފައިގެން ބަޔަކު ދޭތޯ ބެލުމަށް ފޯރީގާ ތިބޭ. އަދި ކައިރި ރަށްރަށަށް ޚަބަރު ބެލުމަށް ދޯނިފަހަރު ގޮސް އައިސް ހަދަމުންދޭ. މިއާއެކު ކައިރި ރަށްރަށުގެ މީހުން ކުޅުދުއްފުއްޓަށް ޖަމާވަމުން ވެސް އެބަ ގެންދޭ. އުތީމު ބައްތެލިކޮޅު ގެނެސް ކުޅުދުއްފުށީ ކަނޑިންމާގާ އަޅައިފި. ކިހިނަކުންހޭ އެއްޗެއް ލިބޭނީ؟ އިތުރު ވާހާ އެއްޗެއް ގެންގޮސް ގާއްޔަށޭ އަޅަނީ. އިހަށްފަހަރު ސެއްލަކަށް 24,000 ރުފިޔާ ގެންދިޔަ. މިދާކަށް ދުވަސް 32,000 ރުފިޔާ ގެންގޮސް. އަހަރުމެންނަށް އެކައްޗެއްވެސް ނުލިބޭ ގޮތަކީ މިއޭ. އަހަރެން މި ބަނޑަށް މަރުވާ. ތިބޭފުޅުން ސަރުކާރުން ގެންނަވާހާ ސިޓީތަކެއްގެ އަޑު އަހާ ގޮތަކަށް ނޫނޭ އަޅުގަނޑުމެން ރައްޔިތުން މި ތިބީ. އަޅުގަނޑުމެން މާލެދާން ފުރުމަށްފަހު، ތިބޭފުޅުން ދާން ބޭނުންވާ ކޮންމެ ދިމާއަކަށް އަޅުގަނޑުމެން ގެންގޮސްދޭނަން. ތިބޭފުޅުން މިކޮޅަށް ވަޑައިގެންނެވި ވައިކަރަދޫ ދޯނި، އަޅުގަނޑުމެން އެ ދޯނީގެ ވެރިފަރާތަށް ދޯނި ރައްދުކޮށްދޭނަން. އެބައިމީހުންގެ އިންތިޒާމާ ރޭވުން ހުރިލެއް މޮޅުކަމުން އަޖައިބުވާން ޖެހުނެ. އަބަދު ފަރާތް ފަރާތުން ޚަބަރައިގެން ދުއްވާ ދޯނިފަހަރު ހުރެޔޭ. އަތޮޅުވެރިން އުޅޭ ނޫޅޭގޮތް ބަލާން ޚާއްޞަ ބަޔަކު ތިބޭ. އަބަދު ރަށް ވަށައިގެން ޖަހާ ދޯނިފަހަރު ޖަހަޖަހާ ތިބޭ. ޖުމްލަކޮށް ބަލާއިރު، މުޅި އަތޮޅު އެންމެންގެ އެއްބަހުގަ ބޭރުން އެއްޗެއް އަޔަނުދީ، އެއްޗެއް ނިކުތަ ނުދީ ބަލަހައްޓޭ. މި އިންތިޒާމްތަކަށް ބެލިޔަސް، މި ދަތުރަކީ ރައްޔިތުން ފަޚުރުވެރިވުން ހައްގު ދަތުރެއް ކަމުގަ ދަންނަވާލަން ޖެހޭ. އެ ދެދުވަހުގެ ތެރޭގަ ކައްކަ ކައްކައިގެން ކެއުމާ، ފަނި ގިރަގިރައިގެން ބުއިމާ، މިކަހަލަ ކަންތައްވެސް އަޖައިބުވާ ދަރަޖަޔަށް ހުއްޓޭ. އަޅުގަނޑުމެންނަށްވެސް ކޮންމެ އިރަކުމެ މީހަކަށް ކޯރާ ހަނޑޫ ލާސެއްގެ ބަތް ކައްކާފާ ހުރެޔޭ. އަޅުގަނޑުމެން ގެނައި ކޮއްތު ބާލައިގެން ކާވާހަކަ ދެއްކީމާ އެގޮތަކާވެސް ގަބޫލެއް ނުވިޔޭ. ހަމައެކަނި ބޮޑުދަތުރުގެ އިންތިޒާމަށް ބެލިޔަސްވެސް، މިއަކީ ދިވެހި ތާރީހުގެ ވަރަށްވެސް އާދަޔާ ޚިލާފު ހަރަކާތެއްކަން އެނގޭ. ފަތިހުގެ އަލިކަމާއެކު ފަލިތަހުގެ ދޫތައް އޭގެ ވާޖިބު އަދާކުރުމަށް މޫދުގާ ފެނުއަޅުވާލި ވަގުތަކީ، ޖޯޝާ ފޯރިން ހިތްތަކަށް އުފާވެރިކަމާ ދިރުން ގެނެސްދިން ވަގުތުކޮޅެއް. އަތޮޅުގެ ރަށްރަށުން ކުޅުދުއްފުއްޓަށް ޖަމާވުމަށް ދަތުރު ފަށައިފި. އަނބާ ކިޔާފާ ތަކަންދޫ ދޯނި ކުޅުދުއްފުއްޓަށް ދަތުރު ކުރަމުން ދަނީ. ގައުމޭ ގެންދާނީ، ގައުމޭ ގެންދާނީ، ގައުމޭ ގެންދާނީ، ޤައުމު ގޮވައިގެން ދާނީ. އެވަގުތު މި މަންޒަރު ބަލަން ހުރި ކުޑަކުއްޖެއްކަމުގައިވާ ތަކަންދޫ މޫސާކޮއެ އަޅުގަނޑުމެންނަށް ކިޔައިދިން ގޮތުގަ، މޫސާކޮއެމެން އެ ދުވަހުގެ ފަތިހުގެ ވަގުތު އެމީހުން ގެޔާ ދިމާ އަތިރިމަތީ ތިބީ އަލިފާންގަނޑެއް ޖަހައިގެން ކުޅެންވެގެން. އެހެން ތިއްބަ ބޮޑު ސަމާސަ ދާން ވެގެން ތަކަންދޫ މީހުން އަނބާ ކިޔާފަ ދިޔަ ދޯނި ދިޔައީ. ތިލަދުންމަތީ ސަރަހައްދުން ބޮޑުދަތުރުގަ ބައިވެރިވާ ފިރިހެނުން މިހާރު ވަނީ ކުޅުދުއްފުއްޓަށް ޖަމާވެފަ. ބޭކަލުންނޭ، އަޅުގަނޑުމެން މާލެ މިދާ ދިޔުމުގަ އަޅުގަނޑުމެންގެ ވެރީން ކަމުގަ ތިއްބެވި އަތިރީގޭ ބޭފުޅުންނަށް ގެއްލުމެއް ވާނެ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. އޭ ބަލަ ހާޖީ، އަހަރެމެން މިއުޅެނީ ވަކި މީހަކަށް ބަރޯސާވެގެން ވަކި ވެރިޔަކު ގެންނާކަށް ނޫނޭ. ތިޔަގޮތަށް ކަންތައްތައް ކުރެވޭތީއޭ މިކަންތައް ގޯސްވެގެން މިއުޅެނީ. އަހަރެން ބޭނުންވަނީ އަހަރެމެންނަށް ލުއި ހޯދަދޭ ވެރިއެއް. މި ދަތުރުން ހާސިލު ކުރަން ބޭނުންވާ މަޤްޞަދުތައް އެކުލެވިގެންވާ ލިޔުން ރަނިކަ ގަހުގަ އެލުވައިފި. މި މަޤްޞަދުތަކަކީ އުތުރުގެ ރައްޔިތުން އެދޭ ބަދަލުތަކަކާ، އެ ބަދަލުތައް ގެނައުމަށްޓަކާ ގައުމުގެ ވެރިކަމަށް އަންނަންޖެހޭ ބަދަލުތަކެއް. ސުޅު ނުކުރާހާ އެކަމުގާ ހުޅުހުޅުގާ ބާރުލާ، ކުޅުދުއްފުށީ ކަތީބު ބޮޑުލާ، ތޮޅުވަށް ހަތަރު ތުރު ދެން އައިމޭ ދޭތޯ މިގޮތަށް ހަދާ. ބައްތެލިކޮޅު ރިޔާ ނެގީމަ އެންމެން ރިޔާ ނަގަންވީ. ރިޔާ ކޮށާލާނީ ވެސް ހަމަ ބައްތެލިކޮޅު ރިޔާ ކޮށާލީމަ. ބައްތެލިކޮޅުގެ ކުރިން އެއް ދޯނިވެސް ނިކުމެގެން ނުވާނެ. ރޭގަނޑު ދަތުރުކުރުން މަނާ. ބައްތެލިކޮޅު ޖެއްސީމަ އެންމެން ޖައްސާނީ. މިކަމުން ވެސް ދައްކައިދެނީ ދަތުރުގެ އިންތިޒާމުގެ ފުރިހަމަކަމާ ތަރުތީބުކަން. މި ދަތުރުގެ ނަކައްޗާއަކީ ކުޅުދުއްފުށީ ލަގޮނޑި މާލިމީ. ވަރަށް ކުޅަދާނަ މާލިމީއެއް. ފުރެއްދިޔަށް ދަތުރުކޮށް އުޅުމުގެ ތަޖުރިބާކާރު މާލިމީއެއް. ވަރަށް ހަގީގީ ޝާއިރެއްވެސްމެ. ބޮޑުދަތުރުގެ ފަރިހީގެ ޝާއިރަކީވެސް މީ. ނޭތަމެ ހިތުލާ ކަމެއް އޮވެގެން ވޭތޯ ރުފުޅެން އަމުރުވާމޭ ދޭތޯ މިގޮތަށް ހަދާ. ބޮޑުތިލަދުންމަތި ދިޔަ ވާހަކަ ކަލޭމެން އަހާނެ. އޭރުގަ އަހަރުމެން އެތާ ގަސްގަހަށް އަރައިގެން މީހުން މާލެ ދާން ދިޔަ އޮޑިފަހަރު ބަލަން އެތާ ގޮނޑުދޮށު ނިކަ މިހާރު ހުންނާނެ ނިކަ ގަސް އެއްބަ. އިނގިރޭސި ދައުލަތާ އަހަރެމެން ރާއްޖެ ރަނގަޅަށް ގުޅިފަ އޮންނާނީ އިބްރާހިމް ހިލްމީ ދީދީއަށް ބޮޑުބަނޑޭރިކަމުން، ހުސެން ހިލްމީ ދީދީ ސަފީރުކަމުގަ ކޮޅުނބުގަ ހުންނަވައިގެން. ޝަމްސުއްދީނަށް ރަސްކަން، އިބްރާހިމް ހިލްމީ ދީދީއަށް ނޫނީ ކަޅުހުރާގެ ތުއްތު ސީދީއަށް ވެރިކަން، ބޮޑުފެންވަޅުގޭ ސީދީއަށް ފަނޑިޔާރުކަން، ހުސެން ޞަލާޙުއްދީނަށް ދައުލަތަށް ލަފާއަރުވާ މުސްކުޅިޔަކުކަން، މިކަހަލަ ގޮތަކަށް އުތުރުގެ ވެރިންގެ މެދުގަ މަޝްވަރާ ކުރެވިފަ އޮތީ. ލާދަންދުންފާ ކަވާލާ ފާކިޔަވާދޭން ތިހާ. އާދަމުގެ ދަރީން މިފަދަ ގިނަހާ މާހަލުގެ ތެރެއިން އައީ ދުއްވާ ދޭތޯ މިގޮތަށް ހަދާ. ނޭތެ މި މުޙައްމަދު އަމީން ދީދީއާ، ފަހުމީ ދީދީ، ވެލާނާގެ އިބްރާހިމް ދީދީ، ޝޭޚު ރުޝްދީ ވެސް ކަމުން ދުރުކޮށްފަ ހައްޔަރު ކުރަންވާ. މިހާރު ގެންނަ ހަނޑުލަން ހަދާ ގޮތަކީ ބަރުގޮނު ގޮއްވާފަ ހަމަ ދޫނިދުއަށް ގެންދަނީ. މުޙައްމަދު އަމީން ދީދީ، ޤާޟީ ޢަބްދުﷲ ފަހުމީ ދީދީ، ވެލާނާގެ އިބްރާހިމް ދީދީ، މީރުބަހުރުގެ މުޙައްމަދު ދީދީ، މި ބޭބޭފުޅުންނަކީ ކަމުން ދުރުކޮށް ބަންނަ ލިސްޓުގަ އޮތް ބޭބޭފުޅުން. ހުސެންދީ ނިކަން މިދާ ކަންތަކަށް ފަތުވާއެއް ދެއްވަބަލަ. ހުސެންދީ، ވަރީގެ ކަންތައް މިހާރު ހިނގާ ގޮތާމެދު ފެންނަނީ ކިހިނެއް؟ لا جناح عليكم إن طلقتم النساء. މި ހިނގި ފިތުނާއާމެދު ކަލެޔަށް އެނގިފާވާ ޚަބަރުތައް ނިކަން ބުނެދީބަލަ. ފުރަތަމަ އަޅުގަނޑު ކުޅުދުއްފުށިން އެހީ، އެރަށު މީހުން ނުކިޔަމަންތެރި ގޮތުގަ މާލެ އަންނަން އުޅެން ފެށީމަ، ދާޚިލިއްޔާން ފޮނުވި ސިޓީއެއް އަތޮޅުވެރިން ކިޔާދިނީމަ، އެރަށު އީސާ ޤާސިމްބޭގެ ހާޖީ ބުނީ، ތިމަންމެން މާލެ ދިޔުމެއް ހުއްޓައެއް ނުލާނަމޭ. މާހަލުގަ ކުރި ސައްލާގަ މީހުންނަށް ނަސޭހަތްދީ، ހިތްވަރުދީ ހެދުމުގެ ވެރިންނަކީ މަލިގޭ ހުސެން ދީދީއާ، ހިންވަރު މުދިން ކަލޭގެޔާ، ވައިކަރަދޫ ކަތީބާ އަޅުގަނޑާ. އޭގެ ތެރެއިން އެންމެ ބޮޑު ވެރިޔަކީ ކުޅުދުއްފުށި މުޙައްމަދު ކަތީބު. ފުރިގެން ކަނޑު އުތުރި މިދާހާ ހުރިހާ އޮޑިތައް ނަޔާ ކުރިޔާ ވަރުލާވެރިން އެ ނަޔާ ހުރި ގޮތްތައް މީ ފުޅާ ދައިރާ ދޭތޯ މިގޮތަށް ހަދާ. ވެރިންނެއްނެ. ވެރިޔަކަށް ލާނީ ޝަމްސުއްދީން، ބޮޑުބަނޑޭރިޔަކަށް ލާނީ އިބްރާހިމް ހިލްމީ ދީދީ. ރައްޔިތުންގެ ހާލު ބައްލަވައިގެން އުޅުއްވާނީ އޭނާ. ތިޔަގޮތެއް އެނގޭނީ ޝަމްސުއްދީނު ރަސްކަމަށް ލެވުނީމަ. އައި ދަތުރުމަތީ އުތީމު ބައްތެލިކޮޅުން ރަށްރަށަށް މަންދޫބުން ފޮނުވަމުން ގެންދިޔަ. މި މަންދޫބުންގެ ބޭނުމަކީ މާލެ ދިޔުމާ ދޭތެރޭ ރަށްރަށަށް ޚަބަރު ކުރުމާ، އެ ރަށްރަށުގެ ބައިވެރިވުން އެއްބާރުލުން ހޯދުން. މި ދަތުރަކީ ކަތީބުން މުލްޒިމުން ބެހޭ ދަތުރެއް ނޫނޭ. އަހުން ވެސް މިޔާ ރައްޔިތުން ފޮނުވީމަ، ކަލޭސް ރައްޔިތުން ދަތުރު ހަދާ ފޮނުވާނެ. މިދަނީ ހެޔޮކަމަކަށް، އިރާދަކުރެއްވިޔާ ފަތަހަ ދެއްވާނެ. ދިޔަ ދިޔުމުގަ ބައެއް ރަށްރަށުން ކާރިލާ ވެސް ހެދި. މިގޮތަށް ހެދީ ވެސް އެ ރަށްރަށަށް ގެއްލުން ނުވާ ގޮތަށް. މަލިންގޭ ހުސެން ދީދީ އިނގިރޭސީންނީ ކަލާނގެއޭ ކިޔާ އެ ދެއްކީ ކޮން ވާހަކައެއްތަ؟ އެ ވާހަކަޔަކީ ހުސެންދީ ބުނީ މިހާރު ވެރިކަމުގަ ތިއްބެވި ބޭފުޅުންގެ ކަލާނގެއަކީ ވެސް އިނގިރޭސިންނޭ. މިދަތުރުގަ މަލިންގޭ ހުސެން ދީދީ ބައިވެރިކޮށްގެން ގެނައި ސަބަބަކީ ހަގީގަތުގަ ރައްޔިތުން އެދޭ ކަންކަމާ ގުޅިގެން ސަރުކާރުގަ ތިއްބެވި އިލްމުވެރިންނާ ވާހަކަ ދައްކަން ޖެހިއްޖެ ނަމަ، ހުސެން ދީދީ ލައްވާ އެކަން ކުރުވުން. ކުޅުދުއްފުށީ ފިތުނާގެ ތެރެއިން ހުސެން ދީދީ ދެނެހުރި ވާހަކަޔަކީ ކޮބައިތަ؟ މިއައިރު ކުޅުދުއްފުށީ މީހުން ގޮވާތީ އެހިން މިދަނީ މާލޭގަ ބާރެއް އޮވެގެންނޭ. އެކަކީ ކަޅުހުރާގެ ތުއްތު ސީދީއޭ، އަނެކަކީ އިބްރާހިމް ހިލްމީއޭ. އަދި ޝޭޚް އިބްރާހިމް އެއްލާލުމަށާ ގާޒީގެ ހަން ރޮނޑެއްގެ ހަން ދަމާގެންހެން ދަމާގަންނާނެ ވާހަކަ ގޮވި އަޑު އެހިން. ތޮޅުމާ މާލްދީބު މާލޭ މޮޅުވާނެ ކަމަށް ބަލާފަ، ތޮޅުވަ ތިލަދުންމަތީ އަދުވާ ކޮޅުދޭން ފެނުމަށް އަމުރު އަތަކާ ދޭތޯ މިގޮތަށް ހަދާ. މާލޭގަ އަހަރެން މަޑުވާނެ ހުންނާނީ އެންމެ މީހެއް. ކަޅުހުރާގެ ތުއްތު ސީދީ. ދާދި އާނުގަ ޝަމްސުއްދީން ގޮވައިގެން މާލެ ދާނެ. މާލެއަށް ގޮސް ފުރަތަމަ މަގުސާފު ކޮށްފަ ޝަމްސުއްދީން ގެންނާނެ. ގައުމޭ ގެންދާނީ، ގައުމޭ ގެންދާނީ، ގައުމޭ ގެންދާނީ، ޤައުމު ގޮވައިގެންދާނީ. ކަމަކު ދާކަށްނެއް، އެމީހުން މާލެއާ ދިމާއަށް އެބަ އާދޭ. ވަގުތުން ދިވެހި ސަރުކާރުގެ ފަރާތުން އުތީމު ބައްތެލިކޮޅާ ބައްދަލުކުރެއްވުމަށް ވެލާނާގޭ އިބްރާހިމް ދީދީއާ އިބްރާހިމް އަލިދީދީ ނާކޮޅު ބައްތެލީގާ ފުރާވަޑައިގެންފި. އަދި މި ބައްތެއްޔާއެކު މީރު ބަހުރު ދޯނީގާ އިބްރާހިމް ޝިހާބާ ކުޑަ އިބްރާހިމް މަނިކު ވަޑާގެންނެވި. ނާކޮޅު ބައްތެލިން އުތީމު ބައްތެލިކޮޅަށް އެންގެވީ، އެހާ ގިނަ ތަކެއްޗާގެން މާލޭގެ ފަޅަށް ނުވަދެވޭނެތީވެ، މާލެ ކާރި އެހެން ފަޅެއްގާ އުޅަނދުތައް ޖެއްސުމަށް. އަދި ހަމައެކަނި އުތުރުގެ ވެރިން މާލެ ދިޔުމަށް. އޯ، މާލޭ ފަޅު އިނގޭނެ އަހަރުމެންނަށް. އަހަރެމެން މިއާ އަހަރެމެން ގޮވައިގެން އުޅޭނެ ވެރިޔަކު ލާން. އުތީމު ބައްތެލިކޮޅާއެކު އުތުރުގެ ފްލީޓް މާލޭ ފަޅަށް ވަދެއްޖެ. ދެން މި ދޯނި ވަންނަ ކަނިމާ ފެށިގެން ދޯނި އަޅަމުން ގޮސް އީދު މިސްކިތާ ހިސާބު. ސަރުކާރުގެ ފަރާތުން އަލް އަމީރު އަލީ ކުޑަރަންނަބަނޑޭރި ކިލެގެފާނާ، މާފަތް ތަކުރުފާނާ، ދޮންމަނިކުގެ އަބްދުލް ދީދީ އުތީމު ބައްތެލިކޮޅު ދޮށަށް ފޮނުއްވާ އެދޭ ކަމަކީ ކޮބާތޯ އައްސަވާފި. ބޮޑު ވަޒީރު މި ބާލުމާ ހަމަޔަށް ގެނެސްދެއްވާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގާ ބޮޑުވަޒީރު މުޙައްމަދު ފަރީދު އަދި އަލްއަމީރު އަލީ ކުޑަރަންނަބަނޑޭރި ކިލެގެފާނު އަދި މަޙްކަމަތު ދާޚިލިއްޔާގެ ވެރިޔާ މުޙައްމަދު އަމީން ދީދީ އަދި ވެލާނާގޭ އިބްރާހިމް ދީދީއާ އަދިވެސް ބައެއް ބޭފުޅުން ފާލަން މައްޗަށް ވަޑާގެންފި. އަދި އުތުރުގެ ވެރިންވެސް ފާލަން ދޮށަށް އަތުވެއްޖެ. އުތުރުގެ ވެރިން ދެންނެވީ މާލޭގަ ރަސްކަލަކު ނެތްކަމަށާ ޝަމްސުއްދީން ރަދުން އަލުން ތަޚްތަށް އިސްކުރަން. ހަނގުރާމައިގެ ބިރުވެރިކަމުގެ އިޙްސާސް މާލޭގެ ރައްޔިތުން ކުރަމުން ގެންދޭ. ގޭގެއިން އަންހެނުންނާ ކުޑަކުދިން ރުއިމުގެ އަޑު އިވެމުންދޭ. މަޑުމަޑުން ރާއްޖޭގަވާ ގަޑުބަޑުވެ ހިނގިތައް ހަނދާން، އަޑުގަދަވެ މާލޭގަވާ މަޑުނުވެ ފުރާ ހަނދާން. ރާއްޖޭގެ ރައްޔަތުންނޭ ހައިހޫނުގަނެގެން ދިޔަ ލާހި ބައިކުޅަ ކަނޑާފާ ލާހި ފުރިހަމަ އެދިފަވާ. ބޮޑުވަޒީރު އެދިވަޑައިގަތީ މާދަމާގެ ހެނދުނާ ހަމަޔަށް ސަރުކާރަށް ވަގުތު ދިނުމަށް. އަޙްމަދު އަމީނާ ކިލެގެފާނާ މުޙައްމަދު އަމީން ބާ. ދެން އެމީހުން ދިޔުގެން ގާތްގަނޑަކަށް 900 އޮޑި ދިޔައިގަ. ދެން ފަޅުތެރެ ތިޔަކަށް ބުރިވަވި. ދެން މުޙައްމަދު އަމީން ކަންބޮޑުވި، ކަންބޮޑުވެގެން ދެ ކޯކޮޅު މައްޗަށް ނިކަންވެލީމަ، އަޙްމަދު އަމީނާ ކިލެގެފާނު ވިދާޅުވި ކަލޯ ދެން ހެން ކަންބޮޑުވާން. ކަލޯ މިވެނި ގުދަނެއްގަ ހުންނާނެ ކަދުރު ގަނޑުގަނޑު، އެވެނި ގުދަނެއްގަ ހުންނާނެ ހަކުރު ގަނޑުގަނޑު، މިވެނި ގުދަނެއްގަ ހުންނާނެ ބިސްކޯދު. ބޮޑެތި ނުބާތައް ގިރަ ގިރާ މައިޒާންތަކަށް ގެންދާ. ދެން ލާރި ހަމަ މީހަކަށް ހަވާލުކުރި ގިރި ގިރި ހުންނާނެ. ދެން އެ ހިސާބުން މާލޭ މީހުން ގަނޑު ގަނެގެން އޮތީ. ނުބާތަކު ފަނި ގިރާ ބިސްކޯދު އަޅާލާ ބޯން ދިނީމަ މާލޭ މީހުން އަހަރެމެންނާ އަނެއް އޮތީ. ވަގުތުން ވަގުތަށް ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ޖަލްސާއެއް މިރޭ މުލިއާގޭގާ ފެށިގެން ކުރިއަށް އެބަދޭ. އިސްލާމްދީނުގެ ޝަރީއަތާ، ރާއްޖޭގެ ގާނޫނާ އަދި ރަންނަ ބަނޑޭރި ކިލެގެފާނުގެ ލަފާފުޅުގެ މަތީން އަޒުލު ވެފައިވާ ރަސްކަލަކު އަލުން ރަސްކަމަށް ލުމަކީ، ރާއްޖޭގެ އެންމެން ގަބޫލުވިޔަސް އަޅުގަނޑު ގަބޫލުވާނެ ކަމެއް ނޫން. މި ޖަލްސާއިން ފާސްވީ މުޙައްމަދު އަމީން ދީދީއަށް ފެނިވަޑައިގަންނަވާ ސުލްހަވެރި ގޮތަކަށް މި މައްސަލަ ހައްލުކުރުމަށް. އަދި މި މައްސަލަ ހައްލުކުރުމުގަ ކުރިމަތިވެދާނެ ކޮންމެ ދެރަޔަކާ ގެއްލުމެއްގެ ޒިންމާ އަމީނު ނެންގެވި. މާދަން ރަނގަޅަށް ކާހަދައިގެން ބަނޑުބޮޑުކޮށްގެން ތިބޭތި. ބަންނަން ޖެހޭ މީހުން މާދަން ބަންނަން ވާނެ. މިރޭ މާލޭ ހަތަރު އަވަށުގެ މައިޒާން ދޮށަށް މީހުން އެއްކުރައްވާ، އުތުރުން އައި މީހުން އެދޭ ކަންތަކުގެ ވާހަކަ ހިއްސާކޮށް، އެކަންތަކާމެދު ސަރުކާރުން ނިންމާ ގޮތްތައް މަޙްކަމަތު ދާޚިލިއްޔާގެ ވެރިޔާ މުޙައްމަދު އަމީން ދީދީ ވިދާޅުވަމުން ގެންދަވަނީ. ޖުމްލަ ގޮތެއްގަ މާލޭގެ ރައްޔިތުންގެ ދެބައިކުޅަ އެއްބައެއްހާ މީހުން ތިބީ އުތުރުގެ ރައްޔިތުންނާ އެކު. އެހެން ނަމަވެސް، މާލޭގެ ރައްޔިތުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ސަރުކާރުން ގެންދެވީ ތަފާތު އެކި އެކި ފިޔަވަޅުތައް އަޅުއްވަމުން. ވާހަކައަކީ ދިވެހިރާއްޖޭގެ ވެރިކަން އެމީހުން ބޭނުމީ. ދިވެހިރާއްޖޭގެ ވެރިކަން ހިފެހެއްޓޭނެ ގޮތަކަށް އެމީހުން ރާވާގެން ނޫން ވެރިކަން ހިފެހެއްޓޭނެ. މާލޭގެ މައިޒާންތަކަށް ފަންޏާ، ކަދުރާ، ބިސްކޯދު ނެރުއްވި، ލާރިވެސް ބެއްސެވި، ވަރަށް ބޮޑެތި އަދަދުތަކުން ވެސް ބައެއް މީހުންނަށް ދެއްވި. މަރްޙޫމް ނޮވެލްޓީ އަލީ ހުސެން ދިވެހި ޑައިޖެސްޓް މަޖައްލާގަ ވަރަށް ތަފްސީލުކޮށް މިކަމުގެ ބަޔާންތަކެއް ގެނެސްދެއްވާފައިވޭ. އެންމެން އެއްބާރުލައިގެން ތިބޭ، ބައްތެލިކޮޅުން އެންގި ކަމެއް ކުރޭ. އިބްރާހިމް ޙިލްމީ ދީދީ ދެއްވި ސިޓީއެއް އުތީމު ބައްތެލިކޮޅަށް ލިބިއްޖެ. މި ސިޓީ ގެނެސްދިނީ ކުޅުދުއްފުށީ ކަނބުރު އާދަމް. ބުންބާ މީހުންނާ މާލޭގެ ދެބައިކުޅަ އެއްބައިގެ މީހުން ތިބީ ކަލޭމެންނާއެކު. ބައްތެލިކޮޅަށް ލީ ސިޓީގަ ވާ ގޮތުގަ ހުކުރު ވިލޭރޭ ހަތަރު އަވަށު މީހުން މައިޒާން ދޮށަށް އެއްކުރައްވާފަ، މާލޭ ރައްޔިތުން ތިބީ ކިހިނަކުންތޯ މުޙައްމަދު އަމީން ދީދީ އެއްސެވި. މާލޭ ރައްޔިތުން އެތާ ތިބެގެން އަމީން ދީދީ ވިދާޅުވާހާ އެއްޗަކަށް އާދެ ލައްބަ ދަންނަވާ. އެހެންނަމަވެސް، އުތުރުގެ ރައްޔިތުން މާލެ ފައިބަނިކޮށް، އުތުރުގެ ރައްޔިތުން ފަރާތަށް ތިބި މީހުން މަދެއް ނުވާނެ ކަމުގައިވޭ. މާލޭގެ ބައެއް ރައްޔިތުން ގުޅަކުޅޭ ފަސްގަނޑަށް އެއްކުރެވިއްޖެ. ޣާޒީ ޢަބްދުﷲ ފަހުމީ ދީދީ ގެކޮޅުން އެ ނުކުމެވަޑައިގަންނަވަނީ އާއިލާގެ ބޭފުޅުންނަށް އެންމެ ފަހުގެ ވަޞިއްޔަތް ކުރައްވާފަ. ދެން އެނބުރި ވަޑައި ނުގެންނެވިދާނޭ ކަމަށް ދެކެވަޑައިގަންނަވާ ޙާލު ޝަހީދަށް ކިޔަވާ ވިދާޅުވުމަށް ފަހުގަ. ހަވީރު 3 ގަޑި ބައިގާ އުތުރުގެ ވެރިން އުތުރުގެ ރައްޔިތުން ބޭނުންވާ ގޮތްތައް ދިވެހި ސަރުކާރަށް ހުށަހެޅުމަށްޓަކާ މާލެ ފައިބައިފި. ސަރުކާރާއެކު މި ބާއްވާ ބައްދަލުވުން އޮތީ ކަސްޓަމުގެ މަތީގަ. ދިވެހި ސަރުކާރުގެ ފަރާތުން މި ބައްދަލުވުމުގަ ބައިވެރިވުމަށް ކަސްޓަމުގެ މަތީގާ ތިއްބެވީ މަޙްކަމަތުއްދާޚިލިއްޔާގެ ވެރިޔާ މުޙައްމަދު އަމީން ދީދީއާ، މަޙްކަމަތުއްދާޚިލިއްޔާގެ ވަކީލް ވެލާނާގޭ އިބްރާހިމް ދީދީއާ، ޣާޒީ ޢަބްދުﷲ ފަހުމީ ދީދީއާ، އަޙްމަދު މާފަތްތަކުރުފާނާ، ދޮންމަނިކު ޢަބްދުﷲ ދީދީ. އަދު ބައެއްގެ ލޭ އޮހޮރިގެން ގޮސްފިނަމަ، ތިޔަބޭކަލުން ޤިޔާމަތްދުވަހު ﷲ ގެ ޙަޟްރަތުގަ ޖަވާބުދާރީވާން ޖެހޭނެކަން ތިޔަބައިމީހުން ދަންނާތި. ދިވެއްސެއްގެ އެންމެ ލޭތިއްކެއްވެސް އޮހޮރިގެންދާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. އަބަދަށް ޤައުމަށް ނަޞްރު ދީ އުޅޭނީ. މި ދަތުރާ ބެހޭގޮތުން މުޙައްމަދު އަމީން ދީދީގެ ސަރުކާރުން ލިޔުއްވާފައިވާ ވާހަކަތަކަކީ މުޅިއަކުން ރަނގަޅު ވާހަކަތަކެއް ނޫން. ހަގީގަތާ ސީދާ ޚިލާފަށްވެސް ލިޔުއްވާފައިވޭ. ކަމުގެ ހަގީގަތް ވަރަށް ބޮޑަށް އޮޅޭ ގޮތަށް ސަރުކާރުން ބޭނުންފުޅުވާ ވާހަކައެއް އުނިއިތުރުކޮށް، ސަރުކާރުން ބޭނުންފުޅުވާ ގޮތަކަށް ހަގީގަތުގަ ލިޔުއްވާފަ ވަނީ. މި ދަތުރާ ބެހޭ ގޮތުން ލިޔުއްވި ގިނަ ލިޔުންތެރިން ލިޔުއްވާފަ ހުރީ އަމަންއާންމުގެ ތަހުގީގު ރިޕޯޓާ، މުޙައްމަދު އަމީން ދީދީ ސަރުކާރުގެ ހަބަރުގަޔާ ހަނގުރާމައިގެ ވިލާގަނޑެއްގެ ދަށުގަ ލިޔުއްވާފަ ހުރި ވާހަކަތަކަށް ބިނާކޮށް، އެކަށީގެންވާ ގޮތުގަ ދިރާސާ ކުރުމެއް ނެތި މިހެން ލިޔުއްވާފަ ހުރި ލިޔުންތަކަކީ ވަރަށް ބޮޑަށް ހަގީގަތާ ދުރު ވާހަކަތަކެއް. އުތުރުގެ ރައްޔިތުން ބޭނުންވާ ގޮތްތައް ލިޔުމުން ދިވެހި ސަރުކާރަށް ހުށަހަޅައިފި. އެންމެ ބޮޑު ކަމެއް ގޮތުގަ އަޒުލް ކުރެވިފައިވާ ޝަމްސުއްދީން ރަދުން އަލުން ރަސްކަމަށް އިސްކޮށް، މިހާރު މިއޮތް ސަރުކާރުގެ ބަދަލުގަ އާ ސަރުކާރެއް އެކުލަވާލުމަށް އުތުރުގެ ރައްޔިތުން ވަނީ ހުށަހަޅާފަ. ހަގީގަތުގަ ދިވެހި ސަރުކާރަށް އުތުރުގެ ރައްޔިތުން ކުރަމުން އައި އިތުބާރު އޮތީ ސަރުކާރުގެ ސިޔާސަތުގެ ސަބަބުން ވަރަށް ބޮޑަށް ގެއްލިފަ. މިއާއެކު ބޮޑު އިސްޓޯރަށް މަސް ކިރުމުގަ މުދަލާ ފައިސާ ދޭން ނުލިބޭ މިންވަރަށް މަސް ނުކިރުއްވުމާ، ބުންބާ މީހުންގެ ފިހާރަތަކަށް ވެސް މަސް ކިރުމުގެ ހުއްދަ ދެއްވުމަށް ހުށަހެޅި. ޝަމްސުއްދީން ރަދުންގެ ދުވަސްވަރު 1908ގަ ބޮޑުބަނޑޭރިގޭން ރައްޔިތުންނަށް އެންގެވި ކަމަށް ބޮޑުބަނޑޭރިގޭ ރެކޯޑުގަ އޮވޭ، ބުންބާ ފިހާރަތަކަށް ވިއްކާ އެއްޗިއްސަށް ފައިސާޔާ މުދާ ނުނަގާ ނުބެހެއްޓުމަށް. އަދި ވިއްކާ ތަކެތި އެ ފިހާރަތަކުގަ ބަހައްޓާފަ އެމީހުންގެ ސިޓީ ނުގެންދިއުމަށް. ސިޓީ ނުގެންދިއުމަށް އަންގާފަ އޮތީމަ، މުދަލާއި ފައިސާ ނުނަގާ އަދި ސިޓީވެސް ނުގެންދާކަން ބޮޑުބަނޑޭރިގެން އެނގުމުން، 15 މާޗް 1914ގަ އަނެއްކާ ބޮޑުބަނޑޭރިގެން މާލޭ ފަޅުތެރޭގަ ތިބި ރައްޔިތުންނަށް އަންގާފަވޭ އެގޮތަށް އެކަން ނުކުރުމަށް. ބިދޭސީންގެ އަތުން ނެގެވޭ އިމްޕޯޓް ޑިއުޓީ ކުޑަކުރެއްވުމާ، ރެޔަކާ ދުވާލަށް ބައިލާއި ހަނޑުލަށްވުރެ އިތުރުކޮށްދެއްވުމަށް ހުށަހެޅި. ރާއްޖެއިން އެތެރެކުރެވޭ ހަނޑުލުގެ ނިސްބަތަށް ބަލާއިރު، އުތުރުގެ ރައްޔިތުން ގަބޫލުކުރަނީ ސަރުކާރުން އެދެވޭ އަދުލުވެރި ގޮތެއްގަ ހަނޑުލުގެ ކަންތައް ހަމަޖައްސާނަމަ، ރެޔަކާ ދުވާލަށް ބައިލާސްތަންވުރެން އިތުރު ކުރެވޭނެ ކަމަށް. ރަށްރަށުގައިވެސް ޢިލްމު ކިޔަވާދިނުމުގެ ހުއްދަ ދެއްވުމާ، މިނޫންވެސް ރައްޔިތުންނަށް ދިމާވެފައިވާ އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ސިޔާސީ މައްސަލަތަކަށް ރައްޔިތުން އެދޭ ހައްލުތަކެއް ހުށަހެޅި. އުތުރުގެ ރައްޔިތުން މައިތިރިކުރެވޭތޯ ވަރަށް ގިނަ ގޮތްގޮތަށް ސަރުކާރުން އުތުރުގެ ވެރިންނާ ވާހަކަތައް ދެއްކި. އަދި އުތުރުގެ ރައްޔިތުންގެ ވަފާތެރިކަމާ އިޚްލާޞްތެރިކަމުގެ ނާޖާއިޒު ފައިދާ ސަރުކާރުން ނެގި. އެހެންނަމަވެސް، ސަރުކާރު ބަދަލުކުރަން ސަރުކާރުން އެއްބަސްވުން ނޫން ނަތީޖާއެއް މި ވާހަކަތަކަކުން ނުނެރެވުނު. މަންޒަރު ދުށް ބައެއް މީހުންނާ ދަތުރުގަ ބައިވެރިވި ބައެއް މީހުންގެ ބަޔާނުން އަދި މުޅި ހާދިސާގެ މަސްދަރުތަކާ ކަން ހިނގާދިޔަ ގޮތަށް ބިނާކުރާއިރު، ޖުމްލަ ގޮތެއްގަ ދިވެހި ސަރުކާރުން އުތުރުގެ ރައްޔިތުންގެ ހުށައެޅުންތަކަށް އެއްބަސްވި. އަދި އުތުރުގެ ރައްޔިތުން އެދުނު ގޮތަށް ދިވެހި ސަރުކާރަށް ބަދަލު ގެނައުމަށް އެއްބަސްވި. އަމާންކަމާ ސުލްހަވެރިކަމާއެކު ސަރުކާރު ބަދަލުކުރުމުގެ ފުރުސަތު އުތުރުގެ ވެރިން ސަރުކާރުގެ ވެރިންނަށް ހޯދާދިން. އެއްވެސް ހާލެއްގަ މި ދަތުރަކީ މާލޭގެ ރައްޔިތުންނާ ތަޅާފޮޅަން އައި ދަތުރެއް ނޫން. އަދި މުލައްދަނޑީގެ ބާރުން ދިވެހި ސަރުކާރު ބަދަލުކުރަން އައި ދަތުރެއްވެސް ނޫން. މާލޭގަ ހުރި ކޮންމެ ފިރިހެނަކަށް ގާތްގަނޑަކަށް ފަސް ފިރިހެނުން މި ދަތުރުގަ މާލެއަށް ގަދަބާރުން ވެރިކަން ބަދަލުކުރަން ބޭނުންވި ނަމަ، އެދުވަހު އެކަން ކުރެވެން އޮތް. އާރްއޭއެފްގެ މަތިންދާބޯޓެއް އައިސް މާލެ މަތީ އުދުހިލާފަ، ސިޓީއެއް ލާފަ އޮތް ދަޅެއް މާލޭ ފަޅުތެރެއަށް ވައްޓާލައިފި. މީގާ ވަނީ އިނގިރޭސިން ކެލެއަށް ފޭބުމުގެ ކަންތަކުގަ މުޙައްމަދު އަމީން ދީދީއާ އެއްކޮށް ކެލެއަށް ދަތުރަކު ދާން ބޭނުންވާ ވާހަކަ. އަމަންނާމްގެ ރިޕޯޓުގަ މި ވާހަކަތައް ލިޔުއްވާފަ ވަނީ ކަން ހިނގާދިޔަ ގޮތާ ވަރަށް ބޮޑަށް ޚިލާފަށް ކަމުގަ ދަންނަވާލަން ޖެހޭ. ކަމުގެ ހަގީގަތް ވަރަށް ބޮޑަށް އޮޅޭ ގޮތަށް އަމަންނާމްގެ ރިޕޯޓުގަ ލިޔުއްވާފަ ވަނީ. މި ދަތުރަކީ ވަރަށް ކާމިޔާބު، ވަރަށް ފަޚުރުވެރި ދަތުރެއް. އެ ކާމިޔާބާ ފަޚުރަކީ ރައްޔިތުންނާ މުޅި ޤައުމުގެ މަސްލަހަތާ ހަމަޖެހުން އުތުރުގެ ރައްޔިތުން އިސްކުރި އިސްކުރުން. އަދި އުތުރުގެ ރައްޔިތުން މުޅި ޤައުމުގެ ހައްގުގަ ސާބިތުކޮށްދިން ވަފާތެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ޒިންމާދާރުކަން. އުތުރުގެ ރައްޔިތުން އައީ ވެރިކަމުގެ ދަހިވެތިކަމުގައެއް ނޫން. ބޮޑުދަތުރު އައީ ސުލްހަވެރިކަމާއެކު ޤައުމު ހަމަމަގަށް އަޅުވަން. މި ދަތުރުގެ ހިޔާލާ އިންތިޒާމުން ފެށިގެން ނިމުމާ ހަމަޔަށްވެސް މިއީ ލާމަސީލު ޤައުމީ ގުރުބާނީއެއް. ސަރުކާރާ ބައްދަލުކޮށް މަޝްވަރާ ކުރުމަށްފަހު، އުތުރުގެ ވެރިން މިހާރު އުތީމު ބައްތެލިކޮޅަށް އެނބުރި އަތުވެއްޖެ. ނޮޅިވަރަންފަރު ޚަތީބު އާދަމް މަނިކު، އާދެ، މަޖުބޫރު ޚަތީބު އޭރު އިނީ އުތީމު ބައްތެލިކޮޅުގަ ހައްޔަރު ކުރެވިފަ. ބޮޑު ޚަތީބު، ކިހިނެއް ކަންތައް ދިޔައީ؟ އަހަރެމެން އެންމެން ބައިތިއްބާ މުޙައްމަދު އަމީނު ގެންނެވީ ހަތިމެއް. ދެން ހަތިމުގައި ބާއްވައިގެން ހުންނަވައިގެން މަތިމައްޗަށް ހަތް ފަހަރު މާތް ﷲ ގަންދީ ހުވާ ކުރައްވާ. އޭނާ ވިދާޅުވި، އަހަރުމެން އެދޭ ގޮތަކަށް ވެރިކަން ހަމަޖައްސައިދޭނަމޭ. އަހަރުމެން އެކަކަށްވެސް އަދަބެއް ނުދެއްވާނަމޭ. ތިޔާ ހެދީ ވަރަށް ބޮޑު ގޯހެއް. އަހަންނަށް އެނގޭ އަތިރީގޭ މީހުންގެ ގޮތް. އެމީހުން ވެރިކަމާ ހެދި ކޮށްފާ ނުކުރާނެ އެއްކަމެއްވެސް ނޯންނާނެ. މަތިމައްޗަށް ހަތްފަހަރު ހުވާކޮށްފަ އިސްލާމް އިންސާނަކަށް އެހެން ހަދާކަށް ނުކެރޭ. މޮޅު ބުނެ ބުނެފާ އެތިއްބާ ފޮނުވި ސިޓީ ގޮތް ބަލާ ތޮޅުމަށް ދިޔަހާ ވެރިން ގެނައިސް ދޮޅުމަސް ކަމުގާ ގެޔަށް އަށިލާ ދޭތޯ މިގޮތަށް ހަދާ. ބޮޑުދަތުރުގެ ލީޑަރު ކުޅުދުއްފުށީ ބޮޑު މުޙައްމަދު ކަތީބު 21 އެތިފަހަރުން ބުރިހަނގެން 19 އަހަރަށް އަރުވާލުމަށް ޙުކުމް ކުރެވުނު. ބޮޑު ކަތީބުގެ އިތުރުން ކުޅުދުއްފުށީ ބޮޑުރުއްދަށު މޫސާށާ މާޅެންދޫ މުދިންކަލޭގެއަށް ބުރިހަންގަތުމުގެ ވަރުގަދަ އަދަބެއް ދެވުނު. ސަރުކާރުން ވީ އެއްބަސްވުމާ ޚިލާފަށް ވަރަށް އިހާނެތިކޮށް، ވަރަށް އަނިޔާވެރިކޮށް ބޮޑުދަތުރުގެ އިސްވެރިންނާ މެދު ސަރުކާރުން ޢަމަލު ކުރެއްވި. ބިންބަނޑު އެމަތީގަ ޖައްސާ ދިން އަދަބު ވަރަށް ބަލާ ހިތްވަރު ގަދަކަން ހަދާ ތިއްބާ ދިން އެއްޗެއް އޮތަން ހަތަރު މިތަޅާ ދޭތޯ މިގޮތަށް ހަދާ. 81 މީހަކަށް އަދަބު ދެވި އަރުވާލެވުނު. އަރުވާލެވުނު ބައެއް މީހުން ބަނޑަށް މަރުވެގެން ދިޔަ. މިސްކިތްތަކުގަ، މިސްދޯނީގަ، މާލޭ އުތުރުގެ ހުރިހާ ރަށެއްގަ މުންޑަ މިނުގާގެ ފަލީގަ، ރިޔަލުކޮށް ފަލީގަ. 10 ފަލި. ރާތަކަށް ފަސް ފަލި. ދިވެހި މުހައްމަދުގެ ދޯންޏެއް އެ ދޯނި. ބޮޑުކަލޭފާނު ހުންގާނު ގެންދިޔަ ބުނި ކަލޭ ތަންކޮޅެއް ދުރަށް ޖެހިލާށޭ. މި ހުންގާނު ދުރުވެ ނުޖެހޭ ހިސާބު. އޭރު ހުންނަ ދިގުކޮށް އިންނަ ހުންގާނު ދުރު. މިހެން އިންނަ ހުންގާނު ދުރު. ކަލޭ ތަންކޮޅެއް ދުރަށް ޖެހިލާ އޭނަ އިނީ ހުންގާނު ދުރު ޖެހޭ ހިސާބު ހުންގާނު ދުރު. ދެން ކުނބާ ކުނބުކައްޕާ ދޭތެރޭ ހުރި ދޮންކެޔޮ ހަމަ އެލުވާލާ. ދެން އަމީނު ވިދާޅުވީ ކަލޭމެން މި ދޮންކެޔޮ ކަހާށޭ. ދެން ކަލޭފާނު ބުނި އަހަރެމެންނަށް ނުދެނީ ހަމަ އެއްޗެއް މި ކަމެއް. ބުނީމަ އޭނަ ބުނި އާ މިއަދު ކަލޭ ބުނި ގޮތަކަށް ޖެހޭނެ އަހަރެމެން ހަދާށޭ. ދެން އަމީނު ދީދީ ވިދާޅުވީ ކަލޭ އަދިވެސް ހިނގާދާނެތޯއޭ ބޮޑު ދަތުރު. ބޮޑުކަލޭފާނު، އަދިވެސް އެކަހަލަ ދަތުރެއްގަ މާލެ ދާން ކަލެއަށް ކެރޭނެތަ؟ ކެރޭނެހޭ؟ ރައްޔިތުން ބުނެފިޔާ މިހިރީ ހަމަ ދާން ތައްޔާރަށް. ލިޔުމަށް ކުޅަދާނަ ނުވެގެން ކިޔުމުގެ އެނުލާކޮޅުން ދެން ދިޔުމަށް ވަކި ތަނެއް އެމީހުން ނެތި ލިޔުމުގަ ތަންމަތު އަޅާ ނިމުނީ ދޭތޯ މިގޮތަށް ހަދާ. ރޭތަމެއް ހިތުލާ ކަމެއް އޮވެގެން ވޭތޯ ރުފުޅެއް އަމުރުވާމޭ ދޭތޯ މިގޮތަށް ހަދާ. ރޭތަމެއް ހިތުލާ ކަމެއް އޮވެގެން ދޭތޯ ރުފުޅެއް އަމުރުވާމޭ ދޭތޯ މިގޮތަށް ހަދާ.